็สวัสดีทุกคนนะคะรู้สึกดีมากเลยที่ได้ต้อนรับคุณหมอทุกท่านในเช้าวันฝนตกแบบนี้นะคะดิฉันแพทย์หญิงศิรินทิพย์จิระดีสายหรือว่าหมอมิงนะคะก็เป็นโมเดเรเตอร์ในวันนี้เราก็ดีใจที่คุณหมอได้มาร่วมงาน Advanced Facial LiftingWith Dr.Cog กับเรานะคะคุณหมอท่านไหนมีประสบการณ์ในการร้อยไหมDr.Cogอยู่แล้วบ้างเอ่ยก็หลายๆคนมีประสบการณ์ในการร้อยไหมDr.Cogอยู่แล้วแต่วันนี้เนี่ยเราจะมีวิทยากรซึ่ง import มาจากเกาหลีเพื่อมาแนะนำDr.Cogเนี่ยให้เราได้รู้จักกันอย่างดีมากขึ้นคนแรกเลยก็คือมิสเตอร์เต้ลีเป็นดีเรคเตอร์ของบริษัทสกิมมิแลนะคะเป็นบริษัทส่งออกไหนดร.คอกจากประเทศเกาหลีนะคะและวิทยากรท่านที่สองของเราเนี่ยคืออาจารย์นายแพทย์ไพศาลรามณีธรอาจารย์เป็นคอสเมติกเซอร์เจียนแล้วก็คณบดีคณะ Anti Aging and Regenerative Medicine ของโรงพยาบาลมหาวิทยาลัยแม่ฟ้าหลวงนะคะจะมาไลฟ์โชว์ให้เราได้ดูกันว่าการใช้ไหมน้ำตาคอกแล้วก็เทคนิคต่างๆที่อาจารย์สั่งสมประสบการณ์มาอย่างยาวนานเนี่ยเป็นอย่างไรนะคะเพื่อไม่ให้เป็นการเสียเวลาแล้วก็ขอคุณเต้หลีพูดแนะนำไหมน้ำตาคอกกันเลยค่ะสวัสดีครับNobody say, nobody say hi back. สวัสดีครับเป็นไรเห็นหน้าตาอุป้าอย่างนี้พูดภาษาไทยชัดมากนะคะไม่ค่อยชัดมากนะครับไม่จำเป็นต้องทรานสเลทเป็นภาษาไทยรถติดใช่ไหมครับแล้วก็วันนี้ฝนตกด้วยนะครับแล้วก็ผมคิดว่าทุกคนมาช้านิดนึงนะครับครับผมชื่อเทลีนะครับผมเป็นหัวหน้าสกินบริษัทสกินมิเลยนะครับแล้วก็ผมเป็นซัพพลายเออร์ด้วยนะครับแต่วันนี้ผมทำ PowerPoint เป็นภาษาอังกฤษหมดนะครับเพราะว่าผมพูดภาษาไทยไม่ค่อยชัดนะครับคิดว่าพูดภาษาอังกฤษดีกว่านะครับภาษาอังกฤษผมจะพูดช้าๆนิดนึงแล้วก็ทุกคนจะเข้าใจนะครับที่นี่มีหมอเคยใช้ของดร.คอกมีไหมครับตัวนี้ใช้อยู่นะครับเพราะว่าผมไม่เคยเจอนานเลยนะครับแค่รู้จักกันก็หมอคนเดียวนะครับโอเคเนาะIf I talk too fast you can tell me to slow down okay if you don't have if you have any question you can ask me anytime okay today's topic is introduction of Dr.Cog which is owned by Skin Mira company and Bonsong company before we start I want to thank Dr. Oh she came to convention last year when Dr. Paisan was sick and he couldn't make itSo I would like to give special thanks to Dr. Oh for presenting Dr.Cog. On the bottom here, I will put a credit, a picture credit for people who it belongs to. So you can see the picture credit here. I have friends that are doctor too. And before we start, I want to talk about pharmaceutical system.Because Thai doctor, when they go to foreign country, they are always confused. So they ask me, what is supplier? What is a distributor? And they say, where does doctor fit inside a pharmaceutical system? So this is something basic before we start. In a foreign medical system, when we say foreign, we are talking about a corporate. Corporate belong, medical corporate,which is Korea, America, France, Germany, Switzerland. We have a pharmaceutical corporate here, which is controlled by government. And right under, we have a CEO and senior corporate officer. Either they work for the supplier corporate, or they have an independent pharmaceutical company.
These are called supplier in other country. And here we have doctors, which is consumers. In Thailand, we do not exist here. Example, I am a supplier, which is independent pharmaceutical company. Us, we do not stay in Thailand. Instead, Thailand is controlled by Thai government, Ministry of Health, and also have senior doctors, medical counselors, senior shareholders, and they have a distributor, which is Bonsong, that contacts consumer, which is a doctor. So it's a really, really kind of different system between Thailand and our foreign country. Okay, introduction. Skin Mire Company means future skin. We are independent pharmaceutical company. And I want to introduce my director. He is the owner here. So cute, right? He is the director of Skin Mire Company. And I wrote down his profile. So I'll go over this really quick. So he was raised in Republic of Korea. He came out of Dongguk University. And he used to be in Eli Lilly Pharmaceutical Corporate of USA. And she used to be in Chiba Gagi Pharmaceutical Corporate, also Novartis Pharmaceutical Corporate. After he came out, he made his own independent company called Skin Mire, which is future skin that supplies to Bonsong Company of Thailand. This is something about me. I am also director of Skin Mire Company, but I am permanently stationed in Southeast Asia. So I am stationed in Thailand and do all the supplying jobs. It's very, very uncommon for supplying owner to make a PowerPoint or presentation. But when PDO came to Thailand, there was no doctor to present PDO. So for last 4 years, I'm still doing it. I was raised in LA, California, USA. Currently, I am a permanent resident of Kingdom of Thailand. So I grew up in the States, and then I live my life in Thailand. Currently, I am a distribution director of Skin Mire Company and a plastic surgery group. Also, I had some clinics. We had a member of a plastic surgery association in Rangsi University, which is dismissed. And I have a skin dermatology clinic too, okay, on the side. Okay, it's my family. Everybody's from LA. They look like Thai people, right? 남은 콘 타이지만 합. 콘 Asian American UT America 남은 콘 타일러 합. 피우 캠캠 있는 합. And then I grew up with my family in Thailand. So I spent about 7 to 8 years with my family here. Product introduction. Is there any doctor who's using Hugel Botox? I took a picture of this. Okay, 50 unit, and they have it in 200 unit. This is their brochure. And I took a picture at a clinic here, their brochure. That's almost 4 to 5 years ago, Thai doctors say barb thread. Barb thread was developed around mid-2013 using 1-0 width thread, fin type. Is also called barb type.
This is called barb type. Around late 2013, after 6 months, a new design was released, which is called Coke type. It's not about somtam Coke. Sometimes when I brought it to Thailand, they think it's about the Coke. Okay, that you make somtam. No, it's not that. The design is called Coke. And we named it Dr.Cog, which is a more effective design. And we have a silver packet here that contains 10 each. And this is the completed product that's imported to Thailand. Okay, history. I think this is really, really important. So I'm going to mention the cycle. Okay, first introduction. On February 2014 at Pamunkut Hospital, I brought Dr.Cog to Thailand and made a presentation. Was there any doctor who was here at the presentation? Nobody, right? Oh, okay, we have one person. So this time it was very, very new. Nobody knew how to do a lifting, thread lifting. We had about 250 to 300 people, but nobody understood. So after around 4 months, I invited Dr. Paisan to my convention. So he is the first Thai doctor to actually demonstrate the PDO lifting. So I made another one in Pamukkut Hospital here. And I had Dr. Paisan present. During this time, there was no product doctor. Product doctor meaning that there's a doctor for a product that can present or demonstrate behalf of a company. So I had Dr. Paisan and myself present the product. Right now, they should really have a product doctor, but we just do it every year. Okay, Thai FDA qualification, still and only qualified PDO product in Kingdom of Thailand, only independent pharmaceutical company to produce one specific product for Thailand. So currently, we are the still only one, right? Kun Ming Kap. เราเป็น TDL ใช่ไหมครับ ใช่ตอนนี้เหลือ product เดียว okay. สำหรับตัวไหมคอกหรือไหมก้างปลาที่ได้ อย. นะครับ I think this is really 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 important because it's a quality of the company to hold Thai FDA qualification. Some people say, oh, we do not have a FDA, our FDA have been taken out, but if you don't have FDA, you cannot import. This is an import license number that we bring it every month. So after 2015, when we got Thai FDA, I went to Central World. And then this is the first public appearance after receiving Thai FDA. And around 2015, we have a workshop in Korea. Because during that time, we didn't have that many Thai doctors teaching PDO lifting. And we have it in Mapalong University. And I think Bonsong have a consecutive workshop in Thailand. Oh, this was last year. Yeah, I think this one's really important too. Main consumers, we're talking about doctors. People that use Dr.Cog is only about 25 to 30%. That's only quarter of the whole country. But
The clinic that use the product is an independent high-end clinics, large franchise clinics, small independent franchise clinic, medical school and hospital. I think this is enough. We are not looking for use inside like a budget clinic. So I'm really happy with Bonsong that they have all these people supporting the product. Okay, product details. If you're sleepy, you can get some coffee, okay? 곤 우엉과 단카페 그래야 미 카페이온에 갑. We have a 9 centimeter, 15 centimeter, 6 centimeter. But in Thailand, we do not see 6 centimeter because low popularity. Thai doctors do not like 6 centimeter. So we stopped importing it. We only have a 9 centimeter and 15 centimeter. Design and type of thread. Is there anybody using mono thread in their clinic? 미콘차의 모노 유명합 D-클리닉 나합 모노밴 또아 산산 나합 벌 혹순 나합 유명합 마이어리압 And then we had a silhouette. Did anybody use this before? No. And we had like a spiral design. And at last, we have a bi-directional coke. Today, we have so many designs, but everybody keep it standard. Okay, purpose of needle over cannula. This is very, very important. In Korea, it's mandatory for doctors to have autoclave inside the business. In dermatology in Thailand, it's not mandatory to have an autoclave. So, dermatology doctor in Thailand, they use needles. In Korea, they use cannulas. Cannula is a tool that you use one time and you sterilize. You use it over and over again. It's called cannula. But in Thai doctors, they don't have autoclave. So we use needle type. Cannula was first introduced to dermatologists as safety guider. Purpose of cannula safety guider is safe for beginners, avoid bruise and bleeding, avoid excessive puncture. So all the dermatologists in Korea start using this one. When I brought this one to Thailand, they said, oh my God, it's so big, so scary. Every Thai doctor is scared to use this one. So we changed to needle type. Okay, needle, pro, fast puncture, smooth entry, flexible sidewall, easy to guide. Con, bruising, skin puncture, bleeding, etc. Cannula, pro, does not hurt the customer, does not bruise. Con, very stiff sidewall, cannot go back after the insertion due to thread type, hard to guide. Needle, we use 9 centimeter. 15 centimeter, we use cannula type. Okay, this one is the original one, which is 15 centimeter cannula type 10 thread. Now, Bonsong, they have changed the design. They put a needle instead of cannula. So I hope everybody should get educated. ใช้ได้ค่ะคุณหมอที่เมืองไทยใช้กันเยอะแล้วสามารถใช้ได้ไม่น่ากลัวอย่างในอดีตอีกแล้วอย่างนี้ค่ะ Okay, advantage. 10 thickness gives us stronger pull. Doesn't have to use multiple thread. Disadvantage. Must use tools such as cannula or thick needle. Need to sterilize.
for cannula expiration date after opening and the length. Thailand's problem is weather. So if I open it, if I leave it outside, it start breaking. 100% PDO, they always break. It's a good quality. If it doesn't break after a few days, it's not 100% PDO. It's a cheap quality. I hope every doctor should know that. This one came out in Korea, 6 centimeter needle type 3-0 thread. I brought this one to Thailand, but Thai doctor does not like 6 centimeter. So when I had this one, it was low popularity and demand in Thai medical society. So I stopped importing this one. 9 centimeter. I brought it to Thailand on 2014, but Korea did not have 9 centimeter. People in Korea use 6 centimeter, and the factory, they made extra 9 centimeter. So I took the 9 centimeter and brought it to Thailand. Every Thai doctor, they start using 9 centimeter. They say it's much, much better. So I took the 9 centimeter back to Korea. I gave it to all the doctors. Hey, try this. And they said, oh my God, I think 9 centimeter is better than 6. So people in Korea, they use 9 centimeter too. Okay, so I think 9 centimeter is a very popular demand. Okay, it's very effective, high popularity and demand in Thai medical society. Principle, are all PDO same? So one of them is Dr.Cog, and one of them is a different company. Now, I left it outside for 14 days. Which one do you think it's a bad product? Product on the left or product on the right? Who think the bad product is product on the left? Okay, left is a bad product. What about product on the right is a bad product? Okay, this is a bad product. 100% PDO should break down like this. So if you go like this, it start breaking into pieces. Okay, it's a good product and it's a bad product. Next one, concept. Holding is key point of thread lifting. Holding is important than pulling. It's a concept. Thai doctor think pulling is important. Of course, pulling is important, but after you do a demonstration to a patient, holding should be more important. So this is a concept that everybody should know. Okay, purpose of the Koch PDO development. Purpose of developing Koch was to use less mono PDO and save time. Because in Korea, if you do a facial lifting, you use mono PDO about 100, one box per customer. And it takes a lot of time. Plus, they don't think it's that effective. So what they did was, let's create a Koch thread. One equals to about 10 pieces, okay? But I'm going to show you a picture how you to use both of them, okay? This is also from my company too, and this one's from my company, but this is to hold like a small wrinkle around the mouth or do cross-hatching. I'm gonna show you the technique in a little bit. Okay, FDA qualification does matter. Side effect of non-FDA approved product. Every doctor here, it belongs to Bonsong company, right? And they use the product, so I'll tell you. PDO does not mix with any other chemical, meaning water chemical, okay? I want every doctor to know, it does not mix with chemical, and it doesn't do anything special when they go inside the skin. I had few doctor, I have a friend that's a doctor too, a Thai doctor. They have a problem where another brand, they're mixed with like a chemical.
when you put it in together, it's supposed to make your skin bright, but it's not FDA approved. It's never been tested. So please be aware. Next one, side effect of non-dissolving PDO thread. There are some of the thread out there where you put it in, after a week, you cut the skin again, and you pull it back out. It creates scar. But this is up to doctor, what you use inside the business. A variety of subjects. Now procedure. Okay, she's 37 years old, but she looks very old to me. She looks like she's about 40 years old. So when she came inside the business, I think she should get a surgery here and maybe inject some Botox around here. But one of the doctors said, no, do facial lifting. So we use 10 piece of 9 centimeter, 10 piece of mono, 50 unit of Hue gel. Make sure that you insert needle all the way in for maximum potential of the 9 centimeter thread. So he put everything down this line. You put all the way in. And next, take your time holding for a few minutes after the thread insertion. So you let your nurse hold it like this. So you have about 5 thread going straight down. After a minute or two, the thread will stick to the skin. After that, pull. So you see this, right? You can put PDO inside the same hole. It's not matter. You can put 2, you can put 3. Sometimes you can put 4. In Korea, they put about 10 to 15 on each face. Of course, they charge customer a lot more than Thailand. But for me, I think it's minimum 5 per side. Okay, so please use minimum 5. And a nurse can help you while you cut off the excessive thread. Now, afterwards, I put mono PDO. Mono PDO is the small one. Okay, I put 5. Which it holds the coke thread. And I injected Botox around here. Okay. So before and after, it looks much better. Looks much better. I give credit to Dr. Name over here. Okay, types of technique. Dr.Cog threads are inserted all the way to the sub-Q layer. You have to go all the way down. What is objective? Lifting loose skin, folded skin. They have a loose skin here. You have to lift them up, that's the objective. So example, in Korea we use a cannula. Okay, this is an example. You insert, take off the handle, you put the thread, you pull the thread, and then cut off the excessive PDO. Do you see this? You can put 2. In each hole, it creates a maximum strength. Sometimes you can put 3. Some doctors, they put 4. Okay, that's up to you, your design. Okay, common mistake when I brought it like 4 years ago. Must hold the tip when you take out the needle. So please don't forget to hold the tip. Another one, this is a issue. Pull away and cut at the same time. So you pull the thread and you get a scissor, cut the excessive
thread it off. But Thai doctor, they get scared, so they just cut it off. If you cut it off, it doesn't really do anything. You have to pull, and then pull on, and then put scissor against the skin, and cut off the excessive PDO. So this is the picture. You push against it, this one you pull. Very important. And a fan style technique. This is for people who's doing it for the first time. Be very basic. Just go all the way down and pull the danger zone right here and here. This doctor only used 4 thread. 4 is not enough, but he used a lot of monopedio, which is called cross hatching. Am I going too fast? No, right? Okay. This one, mono goes here. Dr.Cog, PDO goes down here. Okay, please take a picture when you do cross-hatching. So I made another example. I don't want everybody to be confused. Barb here, go all the way down, and mono here. Yeah. Now this one I took it from Dr. Paisan about 2 years ago. One behind the jawline, one here, and 2 here in the middle. So he used 1, 2, 3, 4, 5 thread. All the designing is up to you, okay, because you're the doctor. It's up to you how to design people's face. This one is my Chinese customer. She's about 47, but she looks so young. So we put 4 here, 1 here, a lot of mono here, and put Botox everywhere. Of course, if you do it like this, you should charge your customer more expensive. Yeah. How much you charge is up to your business too. Now, some people, they have a technique, different technique. Like example, people in Korea, they don't like needle. Thai people like needle. So they have a cannula sterilized from Korea. And they take out all the thread and they cut the tip off like this. And they put it inside their own machine tool and use it. So everybody, when you do thread lifting, they have their own techniques, variety techniques. You don't have to do this, but you can see what other people are doing. This one's very effective, but very, very, very dangerous, which is called bone touch technique. You insert needle the opposite way. And you touch tip of the needle on the cheekbone. That's why the bone and the needle is touching together. That's why it's called the bone touch technique. This is very dangerous because it might poke through the skin and then poke through somebody's eye. Okay, so I don't prefer Thai doctor doing this, but this is very effective, lasts long time. And when you pull the opposite way, it also lifts. Okay, so this is using Dr. Cog, being creative. Okay. After you finish the procedure, demonstration, it's called post-bending procedure, where you put pressure like this for 5 to 10 minutes. This is it gives a maximum potential of PDO. So after you finish, you can tell your nurse to put pressure like this on left and right. Okay. Okay, if you have any question, you can actually go to Mafalong University. They have their own program about 4 to 5 times a year.
And Bonsong company also attends the program to support everybody. This is some program that I have it in Korea, which is a private class. You can contact the number that I have listed inside the brochure. Before, we didn't have doctors that can to perform the PDO lifting. So a long time ago, I used to take all the Thai doctors and do myself. But now everybody knows how to do lifting, so I don't need to do it anymore. Okay, this is my contact. You can contact me if it's really, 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 really important. During about education, how to do and everything, you can contact Bonsong company. Okay, but if something's really, really important, that's special, you can actually contact me. Because last time they asked me about the contact number, but I didn't give to them. But here, you can contact me if it's important. Okay, thank you. Okay. มีคำถามภาษาไทยได้ไหมคุณเต้ภาษาไทยหรือภาษาอังกฤษได้โอเคภาษาไทยได้ครับ How different about the Dr.Cog our brands and other brands other brands you said that bar thread and cocktail is different bar thread is old technology okay I think I speak Thai better right okay ตัว my bar นะครับเป็นเทคโนโลยีเก่าแต่โรงงานเขาสตั๊กเยอะมากประมาณปี2013แล้วเขาสตั๊กเยอะแล้วเขาก็ขายด้วยแต่เขาเปลี่ยนเป็นดีไซน์ดร.คกไม่ได้เลยครับก็ดร.คกเป็นเทคโนโลยีใหม่นะครับแล้วก็ดร.คกคกดีไซน์ดีกว่าบาร์ดีไซน์นะครับแล้วก็อะไรดีกว่าWhat's better than other company? ประมาณ 4 ปีที่แล้วใช่ไหมครับ Dr. Cook เป็นแพ็คเกจเป็นสีฟ้านะคนจำได้ไหมครับจำได้ใช่ไหมครับผมเอาของมาเมืองไทยผมไม่ค่อยสนใจแพ็คเกจเลยครับผมคุยกับโรงงานแค่สนใจผมอยากได้เค็มดีที่สุดเหมือน 3A แล้วก็หมายดีที่สุดนะครับpackaging sticker ผมไม่เคยสนใจเลยแล้วก็ผมก็เอามาแล้วก็ขายได้เลยครับแล้วก็วันหนึ่งบริษัทมีเงินผมก็เปลี่ยนแพ็กเกจทุกอย่างแล้วก็ตัวนี้ดูดีขึ้นนะครับตัวนี้ตัวใหม่นะครับบริษัทที่อื่นสู้ไม่ได้ครับสู้ไม่ได้เลยไม่มีบริษัทจะทำเกรด 3A นะครับเนี่ยที่บอกว่าค็อกเนี่ยดีกว่าในแง่ของอะไรเอ่ยแรงดึงหรือว่าแรงดึงด้วยครับแล้วก็ตัวโฮลดิ้งดีมากกว่านะครับโฮลดิ้งดีกว่าเพราะว่าเป็นไบ directional bar plate ใช่ไหมคะใช่ครับแล้วก็ดีไซน์ดีมากกว่านะครับดีไซน์หมายความว่าโฮลดิ้งที่มีทั้งพูลและโฮลดิ้งครับอือฮึตัวนี้อยู่ที่เกาหลีด้วยครับเขาไม่ใช้บาร์ที่คลินิกแล้วครับทุกคนใช้เป็นดีไซน์คุกดีไซน์หมดนะครับแล้วก็ผมคิดว่าคุกดีไซน์ก็ดีที่สุดแล้วต่างกับตัวยี่ห้ออื่นๆอย่างไรอย่างเช่นตัว multi directional bar plate ผมคิดว่าตัวนี้หมายอยู่เมืองไทยแค่เรานะครับไม่มีบริษัทที่อื่นนะที่มีออยค่ะใช่ที่มีออยที่อื่นก็มีครับก็เป็นของบัดเจ็ตแต่ผมก็เข้าใจที่อื่นด้วยครับบางคนก็เปิดคลินิกส่วนตัวแล้วก็ไม่ค่อยมีเงินน้อยแล้วก็ใช้อีฮอลที่อื่นก็ไม่มีปัญหาผมเข้าใจทุกคนนะเพราะผมมีเพื่อนเป็นหมอด้วยนะครับแต่ผมก็เข้าใจทุกคนที่นี่ก็ World คลินิกทุกคนมีเงินแล้วก็อยากได้ของดีๆที่คลินิกนะครับแต่ผมคิดว่าทุกคนไม่เหมือนกันนะครับI cannot say straight because sometimes with the political reason, I cannot say this one is better than this company or this one is better than that company. I said that's just only which product is, how different about the
product difference. Bidirectional barb thread or bidirectional cog thread and multi-directional thread. First one, the difference is the PDO. A factory put in how many percent of PDO inside the product. Like my company, I put 100%. I can say to everybody, I put 100%. But not many company, they will put 100% because it's expensive. Another one is needle. When you produce a needle, I make it for only Thailand. So I cut the tip, I put it inside a liquid a couple times, so which is called like a washing step procedure. Every time you wash it, the price start going up. But I wash it two times. Most of the company, they only wash it one time because they want to save the money, which is not smooth. Okay, so the needle is different. And next one is, I think it's the quality. Our quality is pretty good, better than most of the company. So that's why we are still here today for the last 4 years. Okay, มีคำถามไหมคะคุณหมอกับคุณเต้หลีเกี่ยวกับ product Dr.Cog มีไหมเอ่ยถ้าไม่มีเดี๋ยวก็เราจะพักเบรกสักครู่หนึ่งแป๊บหนึ่งแล้วก็จะมาดูอาจารย์ไพศาลไลฟ์ร้อยไหมแล้วก็สอนเทคนิคต่างๆของท่านกันนะคะพักสักประมาณสัก15นาทีน้องแล้วเดี๋ยวเราเข้ามาในห้องประชุมกันนะคะโอเค thank you ครับขอบคุณค่ะคุณเต้หลีเรามาเข้าสู่เซสชั่นต่อไปนะคะสปีกเกอร์คนที่2ของเราคืออาจารย์นายแพทย์ไพศาลรมณีธรนะคะอาจารย์เป็น plus เป็น dermatologist แล้วก็ surgeon และเป็นคณบดีจากโรงพยาบาลมหาวิทยาลัยแม่ฟ้าหลวงนะคะรวมถึงอาจารย์ยังเป็นคณะกรรมการของ Thai Cost Derm Committee อีกด้วยวันนี้อาจารย์จะมาสอนเทคนิคต่างๆของการร้อยไหมDr.Cogให้เราได้ชมกันแล้วก็มีไลฟ์โชว์ให้ 1-2 คนถ้ามีปัญหาอยากสอบถามตรงไหนหรือว่าอยากให้อาจารย์ร้อยโชว์ตรงไหนบอกได้กระซิบบอกกันก็ได้นะคะอ่ะก็ขอเชิญอาจารย์นายแพทย์ไพศาลได้เลยค่ะครับขอบคุณคุณหมอสิรินทิพย์นะครับแล้วก็สวัสดีตอนเช้า ในวันนี้นะฮะทีแรกเห็นฝนตกเมื่อเช้าแล้วกะว่าโอ้โหน้ำท่วมรถมาไม่ทันกันก็ดีใจฮะมากันได้คุณหมอมากันได้เยอะเลยนะครับก็ก่อนอื่น I would like to thank Bonsong Company and Mr. Lee Mrs. M for inviting me for this wonderful meeting นะครับก็ต่อไปเราก็คงจะเป็นภาษาไทยกันนะครับง่ายสะดวกกว่าครับก็คงจะมาพูดในเรื่องของบาร์PDO thread นะฮะหรือ suture เดี๋ยวนี้คำว่า thread เนี่ยเป็นคำที่ค่อนข้างจะใช้ยากนิดนึงนะครับเพราะว่าก็มี inflict กับทางแพทยสภาผมจะเปลี่ยนเป็นคำว่า suture ซะส่วนใหญ่นะครับ for cosmetic uses นะครับอันนี้ก็ เป็น disclosure ของผมนะครับผมก็ไม่ได้มีหุ้นส่วนบริษัทนะครับได้รับ honorarium free ในการบรรยายครั้งนี้นะครับแล้วก็ในเรื่องของภาพนะครับขอกรุณาทั้งภาพทั้งเลคเชอร์นะครับเพราะผมแพทเทนไว้กับทางอิมคาสเขานะครับก็เดี๋ยวเอาไปเผยแพร่แล้วเดี๋ยวมันจะอินฟลิกกันคุณหมอจะโดนว่าได้นะฮะก็จริงๆเป็นภาพที่เอามาจากแล้วก็ตกแต่งขึ้นมาบ้างนะครับเรามาพูดถึงเรื่อง lifting suture นะครับวันนี้ว่ามีอะไรบ้างผมจะปูพื้นกันไปบ้างนะครับสำหรับหมอหลายๆท่านที่อาจจะเป็น newcomer นะครับในนี้คุณหมอท่านใดร้อยไหมอยู่แล้วบ้างครับตั้งแต่ไหมเรียบโอ้เยอะเลยนะครับก็อันไหนนะครับถ้าแอดออนอาจารย์ได้ก็แลกเปลี่ยนกันนะครับวันนี้ก็ดีใจครับพี่สัมพันธ์ได้เข้ามาร่วมด้วยนะครับก็นะครับเพราะว่าองค์ความรู้มันเยอะมากวิ่งตามไม่ทันแล้วก็มาเร็วเคลมเร็วนะฮะSuture with cone นะครับอันนี้ก็มาจากSilhouetteเราก็ใช้กันมาอยู่พอสมควร
วันนี้ก็เข้าใจว่าน่าจะโดนถอนทะเบียนก็เลยไม่ได้มีการใช้ละนะครับคอชวิตอิมแพลนต์อันนี้เป็นเพอร์มาเนนต์นะฮะมาจากทางยุโรปเกาหลีก็มีนะครับจริงๆคำว่าคอชเนี่ยมันมี2เทอมนะฮะทางคอชเนี่ยใช้ไปในเทอมของคำว่าบาฟแต่จริงๆแล้วคอชมันแปลว่าคล้ายๆลูกประคำหรือบีดเด็ดนะฮะมาเป็นบาฟเทรดที่เป็นอันแรกเริ่มแรกเลยคือแอปทอชนะฮะซึ่งจะมีทั้งฮาร์ดทั้งซอฟต์เป็นของรัสเซียวันนี้เป็นจอร์เจียสเตทนะฮะอันที่4เป็นบาฟซูเจอร์ที่เป็นเพอร์มาเนนต์นะครับเป็นnon absorbable ซึ่งทั้งหมดนี้ที่ผ่านมาเราพบว่า absorbable กับ non absorbable มันมี issue อยู่บ้างแต่พอเรามาดูกับคนไข้แล้วเนี่ยบางคนคนไข้ที่จะชอบที่จะเป็น non absorbable มากกว่าก็เลยทำให้ goal ขึ้นมาที่เป็น barb pdo thread นะฮะโดยตอนนี้ที่เราได้เห็นขึ้นทะเบียนแล้วก็มีชันใช้อยู่ก็คือของ Mr. Koch นะฮะรูปร่างหน้าตานะครับเราเห็นว่าแถวแรกเนี่ยเป็นไหมเรียบเลยก็คือ10ปีที่แล้วนะก็คงต้องอิงชื่อดร.ควันฮันจินซึ่งก็เป็นคนที่นำไอเดียจริงๆมาจากแอปตอสก็คือดร.สุราวานันเดสก่อนนะฮะเสร็จแล้วก็เข้ามาเปลี่ยนเป็นเรียบฮะแล้วก็ซอยให้เต็มบวมทั้งหน้ามันก็ยกนะครับในตอนนั้นซอยเข้าไปเป็น100-200เส้นแต่นี่ว่าซอยน้อยมันไม่ยกเรื่องก็เลยไปฟ้องโดนแพทยสภานะครับก็เลยโดนทางอายุรกรรมรูสออกมาบอกว่าเป็นการรักษาที่ไม่ได้มาตรฐานก็เลยทำให้เราย้อนกลับไปยากเหมือนกันเหมือนกับสมัยตอนที่เราใช้เดอร์มาโรเลอร์กันจำได้ไหมฮะแล้วก็โดนฟ้องพอฟ้องปั๊บอันนั้นเป็นการรักษาไม่ได้มาตรฐานจบหมดเลยทั้งตลาดใช้ไม่ได้ฉะนั้นในวันนี้คุณหมอจะใช้ไปปิดไปก็ไม่ต้องโฆษณาไม่ต้องว่ากันมากมายนะครับแล้วก็เนื่องจากว่ามันค่อนข้างดูโนฮาร์มแล้วก็ไม่มีคนไข้ฟ้องก็คงจะยังเรียกว่าพอจะกล่อมแก้มไปนะครับเรามาอันที่CD นะครับเกี่ยวนี้ที่เราจะพูดเยอะก็คือกลุ่มบาร์บนะฮะอันนี้เป็นโคนเชฟดีนะครับอันนี้ก็คือ FG เป็นบีดเด็ดนะเป็นคล้ายๆลูกประคำแล้วก็ติดซ้อยตลอดเส้นเลยนะครับในรูปนี้จะเห็นโคนก็จะเป็นรูปนี้นะครับบาร์บจะมีหลายๆแบบวันนี้ออกมานะฮะสุดท้ายแล้วอันที่เพิ่มคือเป็นสปริงคอยล์ฮะในวันนี้ก็มีออกมาเหมือนกันนะครับบาร์บเทรดเนี่ยเริ่มตั้งแต่ปี1951นะโดยดร.มันส์เบอร์เกอร์คิดออกมาก่อนนะฮะแต่บาร์บตอนนั้นน่ะรูปร่างเหมือนกับไอ้ที่เราล้างหัวนมฮะไอ้ล้างท่อเด็กท่อเล็กๆนะฮะเสร็จแล้วก็ค่อยๆมีขนาดเล็กลงจนกระทั่งปี1990นะฮะดร.ลัฟพลาสติกเซอร์เจียนแล้วก็ดร.ซูราเนสของรัสเซียเนี่ยรัสเซียสเตทเนี่ยตอนนั้นเป็นคนที่ทำแรกผมก็ได้เข้าไปอินวอลฟ์กับการใส่ไหมบาร์บเนี่ยตั้งแต่ปี2003ฮะตอนนั้นอันนี้คือดร.ซูราวันเดสผู้พ่อนะฮะมาเมืองไทยแล้วก็บริษัทเชิญมาตอนนั้นเนี่ยเป็นบาร์บไนลอนฮะแข็งเป๊กเลยอันใหญ่มากแล้วเวลาจะเสียบเนี่ยโอ้โหต้องเอาไอ้โทรคานะพี่ดันคล้องเป็นรูปนี้ฮะเพราะว่าคอนเซปต์สมัยก่อนเนี่ยเขาบอกว่าของฝรั่งเนี่ยเขาจะคล้องเพื่อจะดึงหน้าขึ้นมาให้เกิดไซโคมาติกโพรมิเนนต์ซึ่งไม่เหมือนกับบ้านเรานะแต่ตอนนั้นเนี่ยเราก็ทำกันตามแบบเขาแต่ปัญหาก็เยอะฮะจนกระทั่งเปลี่ยนมาผ่านไปอีก10ปีฮะดร.สุราวันนันเดสผู้ลูกก็มาที่โรงพยาบาลแม่ฟ้าหลวงแล้วก็เปิดอบรมโดยที่ในขณะนั้นเนี่ยก็จะเป็นซอฟต์บาร์บขึ้นมาแต่ตอนนั้นก็ยังเป็นนอนแอบซอร์เบเบิลแล้วเข้าใจว่าตอนนี้พัฒนาเป็นแอบซอร์เบเบิลเหมือนกันนะครับงั้นในช่วงเวลาที่เราได้เรียนรู้นะครับวันนี้มันเหมือนมาตกตะกอนที่บาร์บนะแล้วก็อันที่ขึ้นทะเบียนได้แต่ในรูปแบบอื่นอาจจะกำลังมีออกมาบ้างก็ได้นะครับในนี้เราก็มีการอบรมที่มาเลยแม่ฟ้าหลวงนะครับเข้ามาทีหนึ่ง 10-20 ท่านอันนี้ก็เป็นเราก็จะเพิ่มการแฮนด์ซอนเพื่อจะให้คุณหมอได้ความมั่นใจนะครับในการที่จะพาสไหมเข้าไปในชั้นไหนอันนี้คือสิ่งที่ทุกคนเนี่ยวันนี้แม้แต่ผมบางทีก็มั่วทำไปนานๆวันนี้เหนื่อยมือสั่นคุณปักลึกลงไปอาจจะไปชนมัสเซิลชนแฟชเชียบลีดขึ้นมาบลูชก็ได้นะฮะเจอกันอยู่เรื่อยๆก็ถ้าทำเยอะก็เจอนะฮะผมจะขอเน้นตัว absorbable กับ non absorbable ให้คุณหมอได้เห็น overview นิดหนึ่งว่าเราเห็นในสมัยแรกเลยนะฮะตัวนี้ก็โดนถอนไปแล้วนะฮะ
อย.นี้เขารีไวซ์เร็วนะครับอันไหนมีปัญหาปุ๊บปีถัดปีปีต่อปีต้องต่อไม่ต่อก็เปลี่ยนแปลงนะครับเป็น PDO นะ PDO ก็คุณหมอคงทราบเป็นสูเจอร์ที่เราใช้เย็บไหมหัวใจใช่ไหมพี่ในทางฮาร์ดก็ใช้นะฮะวาล์วใช่ไหมฮะพี่แล้วก็วัดบริเซลซึ่งมันเล็กมันใช้เวลากว่าจะละลายนาน6เดือนเพื่อจะให้เกิด stimulate reaction นะครับเสร็จมาเป็นไหมทองฮะไหมทองเนี่ยในตอนประนั้นประมาณสัก2005นะครับใครพอจะได้ยินตอนนั้นมีเรื่องที่รามานะครับคนไข้เข้า MRI แล้วหน้าไหม้ใครทราบเรื่องบ้างหรือได้ยินข่าวบ้าง recall คุณหมอทราบนะฮะโอเคก็ตอนนั้นถ้าเกิดว่าเราจะไม่ได้เข้ามา involve คุณหมออยู่แผนกอื่นๆตอนนี้ก็อาจจะไม่ได้ไป pay attention มากแต่ก็ขึ้น headlines new นะฮะโดยคนไข้ท่านหนึ่งอายุประมาณ55ไปโรงพยาบาลแล้วก็ทำ MRI ออกมาแล้วหน้าเบิร์นเป็นตุ่มๆเราไม่ได้เห็นหน้าคนไข้แล้วก็อาจารย์วิไลนะก็เป็นอาจารย์ที่เทคแคร์แล้วก็ออกมาให้ข่าวนะครับก็พบว่าคนไข้เคยมีประวัติไปใส่ไหมทองนะจริงไหมทองเนี่ยในตอนนั้นนะครับมีแค่2แถวแรกที่อยู่ในเมืองไทยนะฮะหมายเรียบก็เสียบไปเรื่อยๆนะฮะไหมทองมันก็คือเป็นเส้นเรียบเลยสีทองเป็นทองคำเลยนะฮะ 24K ฮะแล้วก็มาจากทาง Eastern Europe พวกโรเมเนียยูโกสเลียเขาจะใช้กันแต่ก็เป็นศาสตร์กึ่งๆในยุโรปในราชสำนักเก่าๆที่ถ่ายทอดกันมาผมได้เชิญเขาเข้ามาเลคเชอร์ที่สมาคมฮะไทยคอสเดิมนะฮะคอสเมติกเดอร์มาโตทีแรกก็ตกลงฮะว่าโอเคอาจารย์โอ้โหเชิญมาเขาบอกเดี๋ยวเขาจะเชิญหมอจากทางโรเมเนียมาเลคเชอร์เลยพอเอาเข้าจริงใกล้ๆปั๊บไม่มาฮะก็ขอยกเลิกเราก็ถามเขาว่างั้นมีหมอไทยไหมที่ทำมาพูดให้ฟังหน่อยจริงๆมีฮะแต่เขาก็เกรงนะครับผมเข้าใจว่าอย่างนั้นว่ามันไม่ได้ผลแล้วก็ไม่มีคือเรียกว่าเป็น clinical base หรือว่า evidence อะไรที่จะ convince เราได้ว่ามันไปทำอะไรมันยกหน้าได้ยังไงแต่ก็คือเป็นไหมทองตรงๆง่ายๆตัดเป็นท่อนๆแล้วก็เหมือนกันเสียบเข้าไปนะฉะนั้นมันเป็นทองคำจริงมันอินเนอร์เหมือนคุณหมอใส่ซิลิโคนก็เหมือนกันใส่ไทเทเนียมเพลทเข้าไปฉะนั้นมันไม่เป็นไรจริงๆแล้วโดยตัวมันเองนะฮะก็อินเนอร์แต่ก็ได้ทองคำเข้าไปเส้นหนึ่งเท่าไหร่ฮะเส้นละ 300,000 ถึง 500,000 ฮะคนไข้แต่ละท่านนะครับใส่ทีหนึ่งล้าน2ล้านฮะแล้วก็มีฮะมันมีนิชมาร์เก็ตจริงๆคือตลาดช่องเล็กๆฮะคือก็เอลิทบุคคลนะครับซึ่งทำฮะทำเป็นร้อยลายตอนนั้นนะแต่ว่าก็คล้ายๆพูดต่อกันเอง direct sell ไม่นั่นมากมายไม่กระตกกระตาแต่ที่พอลายนี้เข้าไปทำปั๊บเนี่ยเจิดเบิร์นขึ้นมาก็เลย recall กลับมาได้ว่าเกิดจากอันนี้ฉะนั้นแต่ผมไม่เข้าใจว่า MRI อย่างเดียวเนี่ยมันจะไปเช็คโมเลกุลให้ได้ขนาดถึงกับร้อนร้อยกว่าองศาไหมเลยหรือเปล่าเพราะจริงแล้วมันแค่สั่นสะเทือนเลยขนาดนั้นนะฮะแต่ตรงนี้เนี่ยก็ทำให้ในตลาดตอนนั้นไหมนะครับก็วายชนเลยฮะไม่มีใครกล้าทำคนไข้บอกหน้าไหมหน้าเละกันนะครับคิวที่ทำมาก็ยกเลิกหมดเลยประมาณนั้นเสร็จมาแอปตอสโอนะฮะอันนี้คืออันที่ผมได้ทำตอนปี2002แล้วก็สมัยนั้นจะเป็น non absorbable เป็นไนลอนทั้งเส้นเป็นบาร์บนะฮะต่อมาเป็นแอปตอสซอฟในปัจจุบันเป็น solublePolylactide นะครับจากนั้นมาเป็นซิลิเวตต่างๆนะครับมาจนทั้งสุดท้ายที่พัฒนาล่าสุดวันนี้ที่ผมว่าน่าจะเข้าตาก็น่าจะเป็น PDO บาร์บซึ่ง absorbable เราใช้ได้ง่ายขึ้นนะครับช่วงเวลาคนไข้ที่จะได้ผลก็ค่อนข้างนานเป็นปีแล้วค่อยว่ากันเพราะยังไงทุกคนก็ต้องแก่ลงนั่นเองนะครับแนวการที่เราจะ insert นะครับวันนี้อันนี้เป็นรูปแรกๆนะครับต่อมามีรูปแบบเยอะแยะเลยเดี๋ยวผมจะให้ดูรูปแต่ว่าวันนี้เนี่ยเดี๋ยวจะเข้า standard line ก่อนนะครับอันนี้ sample vessel มันมีการเข้าแบบตีคู่นะครับตีขวางสี่เหลี่ยมนะฮะแล้วก็รูปแนว2แนวนะครับคือเจ้าลายลงมานะครับแนวนี้แต่วันนี้ที่ผมจะทำเยอะน่าจะเป็นแนวนี้แล้วก็แนวนี้นะครับ
3 4แนวตรงนี้ทำได้หมดเลยฮะทุกเส้นที่เราจะเข้าไปเพื่อทำให้เกิดการยกหน้านะครับฉะนั้นแนวเส้นแต่ละเส้นจะเข้าไปทีนึง3เส้น4เส้น6เส้นก็ได้นะครับเรามาดูทฤษฎีของบาร์ฟนิดนึงจริงๆบาร์ฟแรกๆเป็น directional เดียว by direct unit directional พอต่อมาเราก็รู้ว่ามันต้องมีการดึงแล้วก็ยกกันมาถึงจะกองดึงขึ้นมาได้แล้วก็โฮมันเอาไว้ฉะนั้นแนวนี้เราก็เรียกว่าเป็นแนวที่มันจะ counter attack กันคอนเซปต์นี้เลยนำมาใช้กับทุกหมายในปัจจุบันเป็น by directional นะครับจะเป็นโคนก็โคน2ด้านจะเป็นบาร์ฟก็บาร์ฟ2ด้านกันนะครับที่ชนห่างกันในวันนี้ของคาชเนี่ยนะครับก็ตัว material ตัวตัวเงี้ยงปลาตรงก้างปลาตรงนี้เนี่ยมันต้องอยู่ตัวพอสมควรเพราะไม่งั้นเราใส่เข้าไปถ้ามันเกิด complication โอเคถ้ามันหักง่ายแล้วก็หักทิ้งกรณีเกิดอะไรขึ้นแต่ถ้าไม่แล้วเราก็ต้องการหวังว่ามันต้องโฮเนื้อได้พอสมควรนะครับไม่ใช่ลงไปปั๊บบิดหรือปุ๊บแตกหักได้ง่ายๆนะครับซึ่งนี้ก็ไม่ดีตัว advantage นะครับของดร. Cosh เนี่ยผมเชื่อว่า material ค่อนข้างดีนะฮะแต่ก่อนเราเจอบางตัวที่มันแห้งแล้วก็แตกหักง่ายๆเรามาถึงปั๊บดึงไปเท่าไหร่ปั๊บ2ทีขาดบ้างนะครับไม่ทันใจหักบ้างนะครับฉะนั้นตรงนี้เป็นตัวปัญหาวันนี้ที่เราจะใช้ก็เป็นขนาด9เซนนะครับแล้วก็ลักษณะการใส่ก็คือการนะครับเราก็อินเสิร์ตเข้าทางด้านหนึ่งยาชานะครับวันนี้จริงแล้วง่ายๆเลยเจาะรูก็ได้ไม่เจาะก็ได้นะครับถ้าเอาที่direction ดีๆนะครับผมก็จะสอนแบบมาตรฐานก่อนเราก็จะใช้ needle เจาะรูแล้วก็เสียบไหมเข้าไปด้านหนึ่งนะครับพูขึ้นมาเสร็จแล้วเราก็จะกดอีกด้านหนึ่งเพื่อจะโฮลูปเอาไว้นะครับตัวไหมนะครับก็จะเป็นด้านที่ออกมาทางปลายซึ่งเราจะกดเอาไว้เพื่อจะได้ให้ไม่หลุดออกมาแล้วก็จะได้ค้าไว้อยู่ในผิวนะครับส่วนตัวที่เป็นเข็มที่เราสอดเข้าไปก็จะคงอยู่ในท่อนั้นนะครับตัวคอชวันนี้จะมี9เซนมียาวไปถึง15เซนนะครับก็อยู่ที่ว่าเราต้องการโฮยาวแค่ไหนนะครับในวันนี้ขนาดที่9เซนผมว่า direction เนี่ยกำลังดีแล้วเราก็ไม่บิดเบี้ยวมากนะครับไม่ผิดเพลนด้วยนะครับอันนี้เป็นภาพคาดาเวอร์ซึ่งเราได้ทำเมื่อปี2004 2003นะครับเป็นการประชุมไอแคมที่จุฬาแล้วก็เป็นซอฟต์คาดาเวอร์ซึ่งเราตอนนั้นตัวไหมเนี่ยก็ค่อนข้างฮิตแต่ตอนนั้นจะเป็นแค่ไหมเรียบเส้นเดียวเราก็เข้ามาดูว่าเออมันมีประเด็นตรงไหนไหมเวลาเราเสียบแล้วเนี่ยถ้าเราตั้งใจจะเสียบอยู่ในชั้นนี้ชั้นนี้มันอยู่ในชั้นนี้จริงหรือเปล่านะครับก็เราก็ใช้ตัวไหมที่มีในตลาดในช่วงนั้นนะครับประมาณ20 30เส้นแล้วก็สอยเสร็จแล้วก็ให้ anatomist เนี่ย dissect เปิดขึ้นมาเปิดแฟลปดูว่าเออมันอยู่ในชั้นที่เราต้องการไหมอยู่ใน superficial fat compartment หรือลงไปเสียบโดน muscle facial muscle บางทีเราเกี่ยวโดนกันมาเยอะแยะเลยคนไข้หน้ายิ้มทีหนึ่งบางมุมของกล้ามเนื้อถูกดึงเข้าไปด้วยหรือลงไปอยู่ในชั้น deep fat compartmentนะฉะนั้นในตอนนั้นเนี่ยเราก็ใช้อาจารย์นะครับซอฟต์คาดาเวอร์เนี่ยเป็นคาดาเวอร์ที่เพิ่งเสียชีวิตแค่20วันแล้วก็แช่ฟอร์มาลินมาฉะนั้นเนื้อเนี่ยนิ่มนะครับยังเป็นเหมือนใกล้เคียงบุคคลมากๆนะครับเราก็สอยเข้าไปพอมาดูเนี่ยตำแหน่งนะครับที่ออกมาเนี่ยเราก็เห็นว่าไหมอยู่ในชั้นของคอมพาร์ทเมนต์ที่ almost right ไม่บิดเบี้ยวถ้าเราสอยตามเทคนิคที่ว่านะครับแต่เราก็เราแวดระวังนะครับในหมอใหม่ๆบางทีเราจะลงไปดำเนี่ยมันก็บางทีไม่มั่นใจนะครับแต่พวกนี้เราก็เริ่มมาเหมือนกันทุกคน learn by error มาก่อนจริงไหมฮะอาจารย์คนแรกๆก็คือเรียกว่าตัวซวยก่อนแหละจริงไหมฮะคือคนลองก่อนจริงๆถูกผิดมันก็ต้องเริ่มมาจากประวัติศาสตร์ของแพทย์แล้วเราค่อยกลับมาหา science แล้วพอเราคิดว่าเออวิธีนี้มันลงตัวปลอดภัยแล้วนะเราก็ค่อยเผยแพร่นะครับอันนี้ก็เป็นขบวนการทางแพทย์ที่เราก็ทำกันมาอย่างต่อเนื่องนะครับ
ในตอนนั้นเนี่ยบาร์บเบิร์กยังไม่มีนะครับก็เลยเราได้ใช้ไหมอยู่ตัวเดียวพร้อมกับพวกฟิลเลอร์พวกท็อกซินด้วยที่ฉีดในวันนั้นนะฮะเดี๋ยวตอนสุดท้ายก็คงจะมีรายละเอียดให้คุณหมอได้ดูว่าเรามีการประชุมนี้ในปีนี้อย่างไรก็อนาโตมิสวันนี้ที่เราได้คุณหมออาจจะได้เจอกันหลายครั้งนะครับคือดร.คิมนะฮะรายนี้ก็ท่านก็เป็น MDแล้วก็ไปอยู่อนาโตมิสแล้วก็ไดเซกหน้าอย่างเดียวครับไม่ต้องทำอย่างอื่นเลยจนทั้งจบ PhD นะครับอันนี้ก็อาจจะเป็นกลวิธีการเรียนแพทย์แบบใหม่ก็ได้นะครับโดยที่คุณหมอไม่ต้องทำอะไรมากมายวันนี้ทำเทรดนะครับก็ทำจากเทรดก็ได้ฮะเสร็จแล้วก็เจาะลึกลงไปฮะทั้งในเรื่องของแมทชีเรียลวิธีอะไรก็ได้ที่ว่าจะอะไรที่ดีที่สุดนะครับก็ท่านใดอยากจะมาทำมาที่แม่ฟ้าหลวงได้นะครับต่อถึงปริญญาเอกนะครับเพื่อให้ความรู้ในวงการมิว่าจะเป็นเดอร์มาโตคอสเมติกใดๆเราเปิดกว้างหมดนะครับอันนี้ผมขอผ่านก็ณตอนนี้เนี่ยนะครับจะเป็นประมาณเบอร์30ที่เราใช้กันอยู่นะครับเหนียวแล้วก็มีไซส์ที่ผมว่าโฮลดิ้งได้ไม่ใหญ่กันไปถ้าใหญ่กันไปโอกาสที่คุณหมอจะไปปักโดนเส้นเลือดใหญ่บลีดหรือว่าโดนเมเจอร์สตรัคเจอร์เนี่ยก็มากนะครับผมอยากจะมาให้ดูในเรื่องของbasic anatomy มากกว่าในวันนี้ที่ว่าคุณหมออาจจะได้ take home นะฮะว่า back home ตรงนี้ว่ามันมีอะไรบ้างหน้าของเรานะครับเราแบ่งเป็นแลที่คุณหมอก็ทราบนะครับตั้งแต่เราเปิดขึ้นมาผิวชั้นแรก skin ชั้นที่2 subcutaneous ชั้นที่3 muscle and smash แล้วค่อยลงไปถึง deep แล้วก็ bone นะฮะในส่วนของไหมจะ concern กับ fat compartmentสักนิดหนึ่งซึ่งเราจะแบ่งเป็น superficial fat compartment แล้วก็ deep fat compartment นะครับในส่วนของ superficial มีเท่าไหร่ 7-8 compartment ของไม่ต้องจำแต่คุณหมอได้ไอเดียและคอนเซปต์คร่าวๆว่าทำไมมันเกิดขึ้นมันเกิดขึ้นเพราะว่าเมื่อปีประมาณ 2000 ฮะทีมทางยุโรปทีมหนึ่งนะ E2S 1999เขาต้องการฉีดcadaverแล้วต้องการฉีดคาแดเวอร์เพื่อจะเอาไปทำไอ้อะคริลิกอะฮะที่เขากำลังฮิตตอนนั้นเป็นมิวเซียมตอนที่เขาฉีดเนี่ยเขาฉีดที่แขนฉีดที่ขามืออย่างนี้นะครับพอเขาฉีดเข้าไปอะคริลิกมันก็ไหลทั้งหมดมือเลยไม่มีคอมพาร์ตเมนต์ถูกไหมฮะแต่พอมาฉีดหน้าเขาก็หวังเหมือนกันเขาก็ปักมันไปที่ไหนก็ได้ปักแล้วก็วิ่งยาครูแล้วก็กะว่ารอแห้งแล้วเดี๋ยวไดเซ็ตก็คงจะลอกออกมาได้เป็นแผ่นการปรากฏว่าไม่เป็นอย่างนั้นพอเปิดขึ้นมามันเป็นหย่อมมันล็อกคูเลตนะฮะแล้วล็อกคูเลตยังไงมันก็คือมีคอมพาร์ตเมนต์มีเซปตัมเข้ามาไอตัวเซปตัมต่างๆในวันนี้ทุกคนก็ต้องท่องกันหมดเลยฮะว่าตรงนี้แบ่งตรงนี้แบ่งล็อกนี้นะครับถ้าว่าคุณหมอจะลงรายละเอียดก็ไปได้นะครับในส่วนของซูเชียลเราแบ่งเป็นอันแรกก่อน nasolabial fat compartment อันนี้เราเจอกันเยอะนะครับตรงกลางนะฮะอันที่2 cheek fat ฮะ cheek fat เราแบ่งเป็น 2.1 2.2 3ก็คือเป็น medial mid แล้วก็ lateral cheek fat ฮะในส่วนของ forehead หน้าผากนะครับ forehead แบ่งเป็น central แล้วก็ mid temporal ฮะส่วนทางด้าน lateral ก็คือส่วนที่คุมอยู่บนtemporalis นะฮะเป็นอีกคอมพาร์ตเมนต์1ที่4นะครับอันที่5 orbital fat นะครับ upper lower แล้วก็ lateral นะฮะในส่วนที่6 cervical fat 7 jowl fat นะฮะพอมาเป็น deep fat compartment อีกส่วนหนึ่งใน deep fat ก็ยังแบ่งเป็นSuperficial central fat compartment นะครับส่วนของ forehead superficial lateral deep fat compartment นะครับในส่วนของ temporal แบ่งเป็น upper lower นะครับอันนี้ deep fat นะฮะส่วนทาง mid cheek เนี่ยก็แบ่งนะครับเป็นโทษทีครับผมงงฮะอันนี้ยังเป็น superficial นะฮะภาพนี้กับภาพนี้เป็นพัฒนาการครับนะอันนี้ในปีล่าสุดเรามีการแบ่งเพิ่ม buccal fat ฮะ superficial buccal fat ขึ้นมาอีก compartment 1เท่านั้นเองแล้วก็ temporal แบ่ง2ฮะอันนี้คือเป็นพัฒนาของเป็นก
การไดเซ็กล่าสุดวันนี้นะครับไดเซ็กชันของข้อมูลอนาโตมีเปลี่ยนตลอดเพราะว่าอะไรสมัยเมื่อ20ปีเราไดเซ็กอาจารย์หนึ่งเราก็บอกว่าอาจารย์ท่านนี้เนี่ยถ้าเกิดบนนี้เป็นอย่างนี้ปั๊บเส้นเลือดวิ่งเส้นนี้อีก100ศพก็จะเหมือนกันอีก100คนจะเหมือนกันก็บอกว่าอันนี้อันนึงใช้ได้แต่วันนี้ปรากฏว่าพอคุณไดเซ็ก2 3 4 5ไปถึง10ไม่เหมือนกันเลยครับอีก10อันไม่เหมือนกันเลยนะครับ facial artery วิ่งคนนี้วิ่งแบบตอนนี้มีทั้งหมดอยู่ 6-7 แบบแล้วนะแล้วพอไดเซ็กไปถึง20 30 40มันมีอะไรที่ออกมาไม่เหมือนกันออกมาตลอดวันนี้ก็เลยเกิดเรื่องของ variation ของ anatomy ในทั้งเรื่องของ blood vessel fat compartment nerve supply muscle insertion แยกกันไม่เหมือนกันหมดเลยนะหลายๆอันนั้นเฉพาะส่วนของ fat เนี่ยเริ่มแรกเรารู้เท่านี้ต่อมาเพิ่ม buccal temporal ก็มี upper lower ในส่วนของ deep fat แบ่งยังไงฮะ deep fat แบ่งกันด้วยกล้ามเนื้อฮะfacial muscle นะครับ above ก็จะเป็น superficial below ก็จะเป็น deep fat compartment ในส่วนของ deep fat แบ่งใกล้เคียงกันในส่วนของ temporal ก็จะเป็น central แล้วก็เป็นส่วนของ lateral นะครับเฉพาะตรง soup ฮะ SOOF เนี่ยเราเรียกว่า suborbicularis oculi fat เดี๋ยวนี้ก็แบ่งเป็น2 compartment คือ medial แล้วก็ lateral นะครับในส่วนของการสอยไหมนะครับผมขอเกิดเริ่มต้นคือเราวันนี้นะครับหลักคือสอยเข้าในชั้น superficial fat compartment นะครับอันนี้คือหลักแต่ถ้าคุณหมอคิดว่ากล้ามเนื้อตรงนั้นบางเล็กแล้วจะปักลงไปบ้างก็ระวังเรื่องของ bruising เท่านั้นเองซึ่งว่ากันไหมไม่ว่ากันนะฮะถ้าคุณหมอวันที่ดึงแล้วไม่เกิด distortion แต่โดยหลักก็คือพยายามที่จะไม่นะครับแล้วถ้ามันลงผ่านก็ลงไปใน deep fat compartment deep fat compartment เนี่ย fat มันค่อนข้าง loose ฉะนั้นมันจะ hold อะไรไม่ค่อยได้เท่านั้นเองนะฮะฉะนั้นในส่วนของ deep ก็จะแบ่ง along ไปด้วยกันกับ superficial fat compartment นะครับเส้นเลือดใหญ่ที่เราต้องระวังนะครับ angular vein นะครับซึ่งวิ่งแบ่งเฉียงลงมาฉะนั้นในการสอยเข้ามาถ้าเกิดว่าไม่ถึง medial มากตรงเส้นนี้ก็อาจจะไม่ effectนะครับแต่ถ้าเกิดในการฉีดฟิลเลอร์ก็ต้องระวังตรงนี้เยอะๆนะครับกล้ามเนื้อก็เป็นอีกคอมโพเนนต์หนึ่งซึ่งเราต้องเข้ามาเรียนรู้กับการสอยไหมนะครับเวลาเราสอยซูเปอร์เชียลถ้าคุณลงลึกไปปั๊บคุณก็จะไปโดนกล้ามเนื้อทั้งแต่ฟอนทาลิสนะครับออบิกซ์ออคิลายแล้วก็มิดเฟเชียลมัสเซิลทั้งหมดเลยนะครับลาซาน LLS ไซมายเนอร์ไซเมเจอร์นะครับยันตรงนี้ก็เป็นกล้ามเนื้อที่ต้องระวังมัดใหญ่อีกอันนึงคือทางด้านแลทเทอรัลนะครับที่เรามักจะปักเข้าไปแล้วก็บลีดก็คือมัสซิเตอร์นะครับส่วนนอกนั้นก็จะเป็นมัดเล็กๆนะครับผมขอมาเรื่องของติ๊กเนสนิดนึงนะครับตะกี้ที่บอกว่ามันมี 4-5 ชั้นเนี่ยชั้นแรกคือสกินชั้น2นี่คือซูเปอร์ฟิชแฟตคอมพาร์ทเมนต์เราจะอยู่ในคอมพาร์ทเมนต์นี้นะครับสำหรับการสอยไหมส่วนถ้าเกิดกล้ามเนื้อคุณหมอลงไปลึกเกินไปก็ต้องระวังในชั้นของหน้านะครับถ้าตรงนี้ cross section เนี่ยคุณหมอตัดลงมาเราก็จะรู้ว่ามันมีอีกคอมโพเนนต์นึงคือ retaining ligament นะครับซึ่งอันนี้เนี่ยเวลาคุณสอยไหมวันนี้เราจะเจอเลยว่าพอสอยไปปั๊บเอ้ยตรงนี้มันแน่นมันขูดมันไปยากนะครับนะถ้าเกิดเราใช้เป็นโทรคาแต่ถ้าเป็นเข็มก็ยังผ่านเข้าไปได้มันก็คือมีส่วนของ ligament เข้ามายันเข้ามายึดอยู่นะครับในส่วนนี้เนี่ยคุณหมอลองติดต่างเหมือนกับเป็นหมู3ชั้นนะฮะส่วนของสกินเสร็จแล้วเราก็จะเจอแฟตเราจะเจอมัสเซิลหรือสแมทบางๆในหมู3ชั้นเสร็จแล้วก็จะเจอแฟตอีกชั้นหนึ่งจริงไหมฮะอันนั้นแหละที่แบ่งกันระหว่างหมู3ชั้นไอ้ตรงกลางนั่นแหละข้างบนคือซูเปอร์เชียลแฟตคอมพาร์ตเมนต์ชั้นล่างคือดีฟแฟตคอมพาร์ตเมนต์เสร็จแล้วมันลงมามันจะเจอมัสเซิลอีกก้อนนึงใช่ไหมฮะอันนั้นคือดีฟมัสเซิลฮะเช่นmasseter หรือไอ้ temporalis นะฮะ retaining ligament คือนะครับก็คือ ligament ที่มันยึดระหว่าง bone to bone จริงไหมฮะแต่ ligament อันนี้ใน retaining มันจะเป็นตัวที่ยึดระหว่าง bone ไปที่ dermis ฮะนะครับเช่นรอบตานะฮะตรง mandibula เราก็จะแบ่งเป็น2อันฮะคือ true
ลิกาเมนต์แล้วก็โฟลลิกาเมนต์นะครับเวลาคุณสอยไหมเข้าไปคุณจะต้องเจอลิกาเมนต์ต่างๆตรงนี้หลายๆครั้งเลยแล้วก็เราเจอว่าเอ๊ะตรงนี้ทำไมมันถึงแข็งเราก็ไม่กล้าพาสไปหรือไม่แล้วก็เบี่ยงไปแต่ถ้าเกิดว่าเราสอยได้ไปเดี๋ยวนี้เราก็พยายามดันแล้วก็ให้ผ่านลิกาเมนต์เหล่านี้เลยฮะเพื่อโฮมันขึ้นมาด้วยครับโฟลส์ลิกาเมนต์เป็นลิกาเมนต์ที่เกิดจากมัสเซิลแฟชเชียไปที่เดอร์มิสนะฮะอันนี้เพื่อเกิดอะไรฮะก็คือเกิดกรอบหน้าขึ้นมาฮะหน้าเราเนี่ยถ้าเรามาดูมันเหมือนรูปสี่เหลี่ยมนะฮะการสอยไหมคุณหมอจะไม่เราจะสอยไหมด้านที่เป็นกรอบด้านนี้ถูกไหมเพราะเป็นตัวที่ดึงหน้าเอาไว้อย่างนี้ตรงๆคุณหมอไม่มาสอยด้านนี้แน่ๆนะครับงั้นจุดที่เราจะต้องเรียนรู้ก็คือส่วนของ lateral part แต่ระหว่างที่ระหว่างหน้ากล่องกับข้างกล่องเนี่ยมันจะมีลิกาเมนต์ใหญ่ๆอยู่4อันเพื่อจะยึดมันเอาไว้นะครับอันบนเราก็เรียกว่า superior temporal septum เป็นเซปตัมใหญ่เซปตัมนี้เป็นยังไงคุณหมอลองคำหน้าตัวเองนะฮะหน้าผากครับแล้วรูปมาปั๊บแล้วก็มันจะเจอมุมอันนึงฮะที่จะเปลี่ยนเป็นขอบกล่องด้านนี้นะครับอันนี้ก็คือ temporal parietal angle หรือจุดยึดของทั่วลิกาเมนต์ทั้งหมดเลยฮะเพื่อจะทำให้เกิดมุมของกล่องตรงนี้มุมบนก่อนนะครับอันที่2มาที่ตรง lateral orbital thickening ฮะตรงมุมตาด้านบนตรงนี้อันนี้ก็เป็นยึดอีกอันนึงของลิกาเมนต์ที่หนาลงมาที่3ก็คือไซโกมาติกลิกาเมนต์ก็คือบนไซโกมาคุณกดหน้าเราปุ๊บออกมาแล้วก็มุมนี้ไปก็คือไซโกมาใช่มั้ยฮะแล้วบนนี้มันก็มีลิกาเมนต์เส้นนึงที่ยึดขึ้นมาที่เดอร์มิสเพื่อโฮหน้าตรงนี้เอาไว้ถ้าคุณไม่มีลิกาเมนต์ตรงนี้ไปไงฮะหน้าเราก็จะกลายเป็นลูกกลมอ่ะมันก็จะยืดออกมาหมดเป็นลูกบอลใช่มั้ยฮะพอมันยึดเข้ามาปั๊บมันก็ทำให้เกิดอันที่4อันใหญ่ล่างก็คือ mandibular ligament นะอันนี้เป็น4ลิกาเมนต์ใหญ่ตอนที่คุณหมอสอยหมายตรงนี้เนี่ยบางครั้งอาจจะโดนบางพาร์ทของ zygomatic ligament ได้เพราะเส้นนี้มันยาวนะฮะอันนี้ true ผ่านไปแล้วจะมี false ligament ฮะ false ligament ตรงนี้ก็คือด้านกล้ามตรงนี้ฮะเวลาคุณหมอดูบล็อกตรงนี้แล้วพอมาบล็อกด้านนี้เนี่ยนะครับทำไมมันยึดอยู่เทียบกับหน้าอย่างของหน้าผมเนี่ยด้านหน้าเนี่ยยุ่ยๆหมดเลยใช่ไหมเละๆเพราะตรงนี้ไม่มีลิกาเมนต์เป็นแฟตอย่างเดียวแต่พอคุณหมอดูด้านข้างนะครับด้านข้างเป็นไงฮะแตบเลยซึ่งขอไปดูคนแก่เลยท่านนะครับตรงนี้มันยึดติดหมดเลยตรงนี้ก็คือแบนของ mesenteric cutaneous ligament ได้หมดตรงนี้เลยฮะซึ่งยึดระหว่างตัวแฟชเชียของมาสิเตอร์ไปที่เดอร์มิสเวลาคุณสอยไหมลงมาตรงนี้คุณก็ต้องผ่านลิกาเมนต์พวกนี้เพราะมันวิ่งจากแฟชเชียผ่านซูเปอร์เชียลแฟทคอมพาร์ตเมนต์แล้วก็ขึ้นไปเดอร์มิสคุณก็จะเจออาการตึงๆตึกๆตรงนี้เสมอเลยนะครับซึ่งก็คือตัวสำคัญคุณต้องลงไปโฮตรงนี้เพื่อจะดึงมันขึ้นมาได้เกี่ยวมันขึ้นมาได้นะครับฟอลส์ลิกาเมนต์จะมีอยู่เยอะแยะแต่ว่าเราคงไม่ต้องลงไปรายละเอียดนะฮะพาโรติดคิวเทเนียสเราคงไม่เข้าไปเพราะมันอยู่ด้านข้างใต้หูนะครับพาทิสมาออริคูลาร์ลิกาเมนต์จะอยู่ลงมาทางด้านล่างนะครับคือตรงคอตรงเนี้ยทุกคนเห็นไหมคอเนี่ยเราถ้าเกิดไม่อ้วนมากกลมอย่างนี้ไอ้ตรงนั้นหายไปเพราะแฟตมันขึ้นมาพอกนะฮะแต่โดยหลักการแล้วตรงนี้ทุกคนจะแทบไว้อยู่อันนี้ก็คือพาทิสมาคิวเทเนียสพาทิสมาออริคูลาร์คิวเทเนียสลิกาเมนต์มันจะยึดเอาไว้ก็เลยทำให้เป็นมุมที่เราใช้ในการทำผ่าตัดดึงหน้าฉะนั้นคอนเซปต์ของการดึงหน้าเนี่ยเราก็นำมาใช้กับการยกหน้าเนี่ยแหละใช่ไหมฮะนะมันจะมีแนวดึงแรงแนวดึงแรงอย่างนี้นะครับแล้วก็ผ่านเข้าไปที่ตัวที่เราต้องวันนี้ retain แล้วก็ retaining ligament ก็คือตัวเนี้ยที่ต้องยึดมันเอาไว้นะครับ lifting concept มี2แนวแล้วนะครับแนวมาตรฐานกับแนวยกขึ้นแล้วพอคุณหมอเห็นไหมฮะว่า2แนว3แนว4แนว5แนวสุดท้ายออกมาเป็นแนวเส้นบ้างแนวบ้างพอตัวมาเป็นรูปตัว V ฮะที่เราเจอกันแล้วก็เสยกันเยอะขึ้นอันนี้เป็นตัวคอนคูดเลเวลของอนาโตมีอีกนิดหนึ่งนะครับเวลาเราแบ่งหน้าตรงนี้ตรงนี้วันนี้เราไม่ได้ขึ้นแล้วกันเอาตรงมิดเฟสมิดเฟสตรงนี้ถ้าเกิดคุณหมอเฉาะเข้าไปตรงๆนะฮะเราก็จะเจอสกินซับคิวแล้วก็มีเฟเชียลมัสเซลลอยอยู่แล้วก็ค่อยมาเป็นดีแฟตแล้วก็โบนฉะนั้นไหมที่เราสอยเราก็ต้องสอยอยู่ในชั้นนี้ถ้าเดินขึ้นมาทางด้านสูงคุณหมอจะสอยยกคิ้วเราก็ต้องสอยอยู่ในชั้น superficial fat compartment สกินแฟต
frontalis fat temporalis ไอ้ตรงนี้เลยคือรูปหมู3ชั้นที่เราเห็นกันอยู่จำได้ไหมฮะนะฮะฉะนั้นสอยไหมเราให้อยู่ในชั้นนี้เป็นหลักก่อนแต่ถ้าคุณหมอหลุดลงไปผ่านกล้ามเนื้อโอกาสจะบรีดจะบรุยสูงถ้าลงไปใน deep fat คุณหมอจะเจอ major organ major blood vessel major nerve ถ้าคุณหมอไปแทเอาเส้นใหญ่มันก็จะเกิด hematoma ถ้าคุณหมอปักโดนเข้าไปใน deep fat deep muscle temporis muscle เป็นไงฮะคุณหมอไปเกี่ยว muscle ฉีกก็บรีดเยอะนะครับแล้วก็กล้ามเนื้ออาจจะเวลาคุณเคี้ยวปั๊บไหมก็วิ่งด้วยฮะปูดไปปูดมาดึงไปดึงมานะครับฉะนั้นตรงนี้เนี่ยก็ต้องรู้ต้องแม่นตรงนี้นะครับทริคอันนึงที่ผมจะทำในคนไข้ที่บางทีคุณหมอเห็นมาผอมมากๆซึ่งเดี๋ยวเราจะเห็นในเคสนี้เนี่ยคือบางครั้งผมจะฉีดสลายหรือว่าฉีดเลโดเคนนะครับไม่แห้งๆฮะเพื่อเข้าไปเพิ่มคอมพาร์ตเมนต์นี้ฮะบางทีคอมพาร์ตเมนต์นี้บางฉะนั้นถ้าคุณเข้าไป expand มันจะมี space ที่เราจะวิ่งได้ง่ายขึ้นนะครับแล้วก็ไม่หลงเพลนด้วยนะครับไม่ปักเข้าไปแล้วเข้าไปมั่วเพลนนะครับเนี่ยตรงนี้อาจจะเป็นจุดหนึ่งที่เราใช้ได้ด้านล่างครับแนวนี้ฮะแนวนี้อีกแนวนึงนะครับของ lower face เนี่ยก็กลับมาที่เดิม skin superficial fat compartment muscle ตัวนี้จริงๆจะเป็นพวก DAO ก่อนพวกไอ้ depressor angular oris แล้วค่อยมา deep fat แล้วถ้าว่าไปตรงนี้จริงๆเป็นถ้าเกิดเป็นแนวนี้จะมี masseter โทษทีอันนี้ตัวนี้เป็น neck ละ neck เป็นส่วนของ neck นะฮะเดี๋ยวตรง lower face ผมมีภาพหนึ่งในส่วนของ neck skin subcu บางๆ platysma แล้วก็ subplatysmal fat ละเวลาคุณหมอสอยไหมที่คอสอยยังไงฮะก็เช่นกันคือต้องสอยอยู่ในชั้น superficial fat compartment above platysma งั้นในรายที่มันคอบางๆทำไงฮะบางทีผมฉีดสลายหน่อยที่บอกเพื่อให้มันขยายขึ้นนะครับถ้าเกิดคุณหมอสอยไปแทง platysma โดนซึ่งบางทีโดนเยอะแล้วผมก็โดนอยู่บ่อยเหมือนกันมันจะบีบขึ้นมาเฮมาโตมาเป็นตุ่มๆเลยเมื่อนั้นคุณหมอต้องกดให้ดีแต่ถ้าเกิดคุณหมอลงลึกเมื่อไหร่ตรงนี้แหละครับไม่ควรแล้วก็อันตรายเพราะมันมีBig blood vessel เต็มไปหมดเลยใช่ไหมฮะแล้วก็มีนะทั้งเนิร์ฟใหญ่นะครับพวก muscle ของ subglottic คือที่คุมเรื่องการกลืนการอะไรไปหมดเลยนะครับฉะนั้นตรงนั้นต้องระวังมากฉะนั้น play safe ก็คือ stay superficial but not too superficial มันก็คือ2เทอมนะฮะ against กันอยู่นะครับนะถ้าคุณตื้นไปก็เกิดเรื่องลึกไปก็เกิดเรื่องก็ต้องอยู่ดีๆตรงกลาง optimal optimal เนี่ยแต่ละคนหาไม่เจอถูกไหมฮะไอ้คำยิ่งง่ายชิบหายเลย optimal optimal ทั้งหมดแต่ว่าไม่รู้เป็น optimal ตรงไหนแต่ว่าก็คือ by มันคงบอกว่าใช้วันหนึ่งก็คือ experience ขณะนี้ที่เราเหมือนเราฉีดอะใช่ไหมคุณหมอฉีด intradermal ประมาณรูปนี้คุณหมอฉีด subdermal คุณหมอได้เห็นประมาณอย่างนี้คุณหมอฉีด intramuscular อย่างนี้คุณหมอขูดบนคุณหมอได้นี้ทีนี้เราที่ injectable ต่างๆคุณหมอพอจะได้ไอเดียจริงไหมฮะในการฉีดการสอยไหมก็จะต้องใช้ไอเดียตรงนี้เหมือนกันว่าคุณหมอเข้าไปในเพลนไหนเลเวลไหนให้ถูกต้องเท่านั้นเองนะครับมาเพลนนี้ที่ว่านะครับคือเพลนที่เราจะบางครั้งเราจะสอยตรงนี้ก็เยอะเหมือนกันนะเพลนนี้เนี่ยมันจะมีอะไรก็คือ superficial fat อีกเสร็จมาที่ตรง depressor angular oris เป็น superficial muscleเสร็จก็กลายเป็น deep fat ใน deep fat ที่วิ่งตรงนี้เนี่ยนะครับก็จะมีตัวสุดท้ายคือ masseter แล้วก็ bone ฉะนั้นในส่วนของตรงนี้เนี่ยที่คุณหมอถ้าตัดบล็อกตรงนี้ลงมาก็คือจะเหมือนเป็นหมู3ชั้นใช่ไหมฮะ skin fat muscle เล็กๆ fat muscle ตรงนี้ละฮะที่ผมเรียนครั้งหนึ่งก็คือ superficial fat compartment safe ไม่มี major ไม่มีอะไรเลยคุณหมอวิ่งให้อยู่ในเพลนนี้ปลอดภัยถ้าปักโดนกล้ามเนื้อกลุ่มนี้เล็กๆก็ยังไม่มากเท่าไหร่เข้า deep fat ตัวนั้นที่เรากลัวนะฮะซึ่งมันจะมีพวก major blood vessel อยู่ facial nerve artery vein นะครับแล้วถ้าปักโดน masseter ก็จะ hematoma ถ้าเกิดมันบีดมากแล้วคุณหมอเอาบาร์ไปเกี่ยวโดนแล้วไม่มั่นใจก็ดึงออกเลยนะครับเพื่อจะได้ compress มันดีไม่งั้นไอตัวใหม่ที่เกี่ยวบางทีมันก็ไปขยอกขยักอยู่ใน muscle ตลอดก็จะเกิด
บลีดลิ่งเรื่อยๆนะครับสูงขึ้นมาจะไม่เพิ่มก็คือตัวพาโรติดแกลนนะก็มีคนปักต่ำเข้าไปแล้วเหมือนกันนะฮะแล้วก็เกิดดักรับเจอร์นะครับอะไรอย่างนี้ขึ้นมาก็มีรายงานมานะครับก็ต้องระวังแต่เนื่องจากว่าของเราเป็นหมายเล็กไม่หมายฮะถ้าเกิดใหญ่ๆนี่เราต้องระวังอันนี้ก็มารูปของอนาโตมีครั้งหนึ่งนะครับเส้นเลือดนะครับเป็นอันที่สองที่เราก็ต้องรู้ตามไปนะครับเฟเชียลนะครับใหญ่ๆของหน้าเราก็คือมีคอมมอนคาร์โรติดวิ่งขึ้นมาอยู่ลึกเสร็จแตกออกมาเป็นเอ็กซ์เทอร์นอลคาร์โรติดนะครับขึ้นมาเป็นเฟเชียลอาร์เทอรี่เส้นใหญ่แล้วมันก็ทอร์เชสลี่วิ่งขึ้นมาที่แองเกิลของเมาส์แล้วก็เคิร์ฟเข้าไปที่โนสนะครับเพื่อจะเข้าไปที่ตาส่วนทางด้านในก็จะมีเป็นอินเทอร์นอลคาร์โรติดซึ่งวิ่งที่มาเป็นด้านในจะเป็นเทมโพเป็นออฟทาวมิกนะฮะเดี๋ยวผมดูรูปเป็นออฟทาวมิกตอนนี้ผมพาสไปไม่มีอะไรเป็นส่วนของออฟทาวมิกนะครับซึ่งไปจอยกับแองกูล่าอาร์เทอรี่เพื่อเข้าตาตรงนี้แล้วเดรนก็คือมันจะเป็นรูปลูปนะฮะเฟเชียลนอสแล้วก็มาที่ออฟทาวมิกแล้วก็วิ่งเข้าไปที่อินเทอร์นอลคาร์โรติดฉะนั้นลูปของเส้นเลือดตรงนี้เนี่ยมันก็จะวิ่งรอบตาจุดที่เราต้องระวังก็คือเส้นเนี้ยเทมโพรนะครับเทมโพรไพรทัลบรานซ์ซึ่งเราจะแทงจากด้านข้างลงมาบางคนจะทำสูงทำต่ำหน่อยก็ได้นะครับตรงนี้ค่อนข้างแบร์แอเรียที่ผมบอกนะครับก็ไม่มีเมเจอร์บลัดเวสเซอร์ยกเว้นคุณหมอลงลึกที่จะเจอก็คือดีปบรานซ์ของเฟเชียลนะฮะถึงตรงนี้มีท่านใดอยากถามอะไรไหมฮะเราแลกเปลี่ยนกันเล็กๆท่านใดมีคำถามไหมฮะยกมือได้เลยนะครับถ้าไม่มีเราก็ต่อในเรื่องของเนิร์ฟบล็อกอันนี้ก็เผื่อเป็นไอเดียนะครับที่คุณหมอจะทำพื้นที่กว้างๆบนหน้าก็สามารถทำได้ง่ายนะครับเส้นบนนะครับซูปราโทเคียซูปราออร์บิทอลนะครับหลักการคือคุณหมอก็ทำให้ได้ notch ตรงนี้รูปตรง upper ไอ้ตรง orbital rim เราก็จะเจอ notch ตึ๊กๆนะ notch ตรงนี้ขึ้นมาก็ปักชนโบนนะครับแล้วก็วิ่งยามันจะขึ้นมาเป็น bulge หนึ่ง supra orbital นะครับก็เส้นล่างนะครับออกจากด้านข้างๆจมูกแล้วก็ mental nerve ก็ลงมาทางด้านใต้เส้นนี้มันจะวิ่งตรงลงมาด้วยกันหมดเลยนะครับวันนี้ตะกี้แนวนะฮะออกมาเป็นรูปตัว V จะวิ่งจากแนวนี้นะครับที่ผมจะทำวันนี้ผมจะวิ่งจากแนวด้านข้างแล้วก็ลงมาตรงนี้ลงมาตรงนี้ลงมาตรงนี้นะครับคล้ายๆรูปนี้แหละฮะสักประมาณ 4-6 เส้นต่อข้างนะครับแล้วเราก็จะผูแล้วก็โฮไว้บางคนมาสอยเพิ่มด้วย cross hatch ก็ได้นะครับเอา PDO ธรรมดามาโฮสตรองโฮขึ้นมาแอดออนก็ได้นะครับหลังจากที่เราใช้บาร์บแล้วคุณหมอจะเอาไหมเรียบเข้ามาแอดเพิ่มก็ได้นะครับตรงนี้ผมทำอยู่เยอะก็สวยดีเฟเชียลอาร์เทอรี่นะครับฮอริซอนไลน์มักจะคอสเฮมาโตมานะครับให้ระวังตัวเส้นเลือดเส้นนี้แล้วก็แมสซิเตอร์มัสเซลนะครับอันนี้ก็เป็นภาพคนไข้ที่เราสอยง่ายๆนะครับใช้ประมาณคนนี้จะใช้4เส้นต่อข้างนะครับนะเราก็จะดูว่า Nasolabial Fold somehow มันไม่ได้ดรามาติกมากมายเหมือนคุณทำดึงหน้าจริงไหมฮะพวกนี้เราจะเห็นว่า minimally tense แต่ว่าถ้าเกิดคนที่ย่อยเยอะๆก็จะเห็นมากขึ้นได้นะครับด้านข้างนะครับNasolabial Fold บุมปากนะฮะอีกท่านหนึ่งในราย2รายนี้เนี่ยถ้าคุณหมอเลือกคนไข้เราก็จะพบว่าในรายอันนี้เนี่ยจะยากกว่ารายแรกนะครับฉะนั้นคนไข้ที่จะทำไหมได้ดีก็คือต้องมีสกินมีแฟตคอมพาร์ตเมนต์ประมาณหนึ่งแต่ไม่มากถ้ามากอย่างรายนี้เขาเรียกว่าเฮฟวีชีคถ้าหนาๆมากเนี่ยคุณดึงด้วยอะไรก็ไม่ค่อยขึ้นถูกไหมฮะเพราะมันค่อนข้างหนักถ้าเกิดคุณเป็นคนไข้ที่เป็น HIV ล่ะเป็นยังไงฮะไม่มีแฟตเลยหน้ามาด้วยลูกอย่างนี้เลยแต่ว่าบุบหมดเลยทำได้ไหมฮะ
ก็ทำไม่ได้เพราะมันไม่มีคอมพาร์ตเมนต์ให้ลงให้อยู่ถูกไหมฮะคุณหมอต้องไปขูดโฮกับโบนซึ่งมันไม่มีที่โฮคนไข้พวกนั้นก็ต้องแนะนำไปทำเซอร์เจอรี่ซะเพราะมันมีแค่สกินยืดนะฮะแล้วถ้าเกิดตอบมากๆที่ผมบอกพอมาถึงตอบว่าแฟตไม่มีก็ทำก็ผลก็จะได้น้อยเพราะคุณไม่มีตัวโฮมันเอาไว้จริงไหมฮะเพราะมันต้องมีตัวที่ให้ไอตัวบาร์ไปเกี่ยวถ้าหนาเกินไปแฟตหนาเกินไปก็เช่นกันมันเฮฟวี่คุณดึงเท่าไหร่ก็ดึงไม่ค่อยอยู่แม้แต่ในเฮฟวี่อย่างนี้เนี่ยในวันนี้ทำยังไงฮะผมเรารู้มองกว้างๆกันนะฮะดังที่เราเสียบบาร์คอชก็ไปแล้วนะครับมันก็ยังตุ้ยตุ้ยอยู่นิดหนึ่งใช่ไหมฮะคนไข้พวกนี้บางทีหมอก็ทำอะไรฮะคุณหมอไปทำพวกเอาเทล่าเทอร์มาชเอนเนอร์จีเบสคนไข้จะมักจะแอปพรีเชียตมากกว่าเพราะเขาจะได้ความตึงเซอร์ฟเอสแอดออนเข้ามาการทำไหมพวกนี้เนี่ยคุณหมอได้เรื่องของเซอร์ฟเอสเชนจ์ไหมฮะไม่มีใช่ไหมฮะเหมือนกับการผ่าตัดดึงหน้ามันก็ไม่มีอะไรเปลี่ยนแปลงนะครับฉะนั้นในการเลือกคนไข้เนี่ยที่จะซักเซสก็คือหาที่มีแฟตกลางๆอันนั้นเนี่ยเราจะกล้าบอกเลยว่าโอ้เวิร์กสวยนะครับน้อยมากไปผลต่อบาร์ฟผลต่อพวกเทรดก็จะน้อยตามไปด้วยนะฮะแต่ซัมฮาวทำไปเหอะยังไงมันก็ต้องมีผลขึ้นมาบ้างคนไข้ที่ไม่ expect มากเพียงแต่คุณหมอทายได้คุณหมอก็ต้องบอกเขาไว้ก่อนว่าอย่า expect มากนะได้ดีประมาณหนึ่งนะอย่างนี้อย่างนี้นะไม่ใช่แปลว่าหน้าอุ้มๆ มาแล้วก็โอ้ดึงแล้วหน้าเธอตึงอย่างนี้ไปสวยก็ไม่ได้หน้าที่หนามากๆเนี่ย even ไปที่ surgery ก็ไม่ค่อยดีเพราะว่าอะไรฮะเพราะว่าคุณผ่าตัดขึ้นมาดึงขึ้นมาปั๊บไปไงแผลปริหมดฮะเพราะมันก็ดึงตกลงมาอีกนั่นแหละนะฉะนั้นในคนไข้ที่หน้าติ๊กหนาหนาติ๊กเดอร์มิสแฟตเนี่ยนะฮะทางไปยังไม่ค่อยมีที่ผมบอกมาเอ็นอัพที่ energy base พวกเครื่องมือต่างๆจะง่ายและปลอดภัยกว่านะครับในกรณีที่คุณหมอต้องการทำหลายๆอย่างพร้อมกับใหม่นะครับผมก็เกริ่น sequences of performance ให้นิดหนึ่งนะครับว่าเวลาเราทำเนี่ยมันก็จะมีซิสเต็มต่างๆวันนี้ก็คือเรียกว่า energy base devices เนี่ย IPL laser thermal ultraเราจะทำยังไงร่วมกับบาร์บครอชนะครับแล้วก็จะทำอะไรก่อนหลังนะอันนี้ก็เป็นซีเควนซ์คร่าวๆถ้าคุณหมอต้องการทำในครั้งเดียวนะยิงเครื่องเลเซอร์ต่างๆก่อนแต่อย่าใช้พลังงานมากที่จะแดงกันไปจากแล้วก็เจาะใส่ไหมเสียบดึงเสร็จปั๊บฟิลเลอร์ต่อได้ในโลเคชันต่างๆนะครับพอใส่ไหมฟิลเลอร์เสร็จปุ๊บปิดท้ายด้วยโบท็อกนี่ก็เป็นซีเควนซ์คร่าวๆ4อันที่คุณหมออยากจะทำในเซสชันเดียวแต่ถ้าเราแบ่งได้แบ่งก็น่าจะดีกว่าถูกไหมฮะถ้าคุณหมอจะคอมไบโดยที่ว่าสมมติอาทิตย์นี้เข้ามาถึงคุณหมอก็ยิงทำอะไรก่อนดีเริ่มแรกคุณหมอต้องทำพวกเครื่องมือนะครับเสร็จแล้วก็มาที่ที่สองค่อยก็เรียงตามนี่แหละแต่ว่าไปคนละ1หรือ2อาทิตย์ทำเทอร์มาไปอาทิตย์ถัดมาสอยไหมอาทิตย์มาค่อยฟิลเลอร์อย่าไปใส่ฟิลเลอร์ก่อนนะฮะแล้วค่อยปิดท้ายด้วยท็อกซิน complication นะครับที่เราเจอในวันนี้เนี่ยบ่อยๆเลยก็คือคุณหมอสอยเข้าไปแล้วไหมมันทะลุเข้าไปในปากนะเพราะว่า thickness หรือว่าแนวมุมนะฉะนั้นคุณหมอไม่ต้องมาแปลกใจเราไม่ต้องแปลกใจเลยนะฮะว่าจะเสียบไปโดนทั้ง deep fat โดนในชั้นไอโดน masseter muscle นะครับเพราะนี้เนี่ยทะลุเข้าไปในอุ้งในช่องปากเลยฮะก็เกิดขึ้นมาแล้วนะครับอันนี้ก็ต้องระวังอันนี้ก็เป็นเรสโทเรนท์ที่ผมทำสตูดี้หลายๆอย่างนะในปีนี้ครับมีคำถามอะไรไหมฮะก่อนเกือบจบละอุ้ยยังเอาเป็นท่อนก่อนนะโหหน้ามาร์ตโทษทีครับขอบคุณมากครับเชิญครับคุณหมออย่างเช่นเบอร์18G หรือว่า 21G ครับมันอยู่ในหน้านานเท่ากันไหมครับถ้าเป็น dissolve นะฮะผมเชื่อว่าถ้าใหญ่กว่าน่าจะต้องอยู่นานกว่าฮะเพราะมันอยู่เลทของการ disintegrate แต่ว่า body เราเนี่ยมันเป็น enzymatic นะฮะแต่ว่าตรงนี้ก็ไม่มีสารผมเชื่อว่าน่าจะต่างกันแต่ไม่มากอาจจะมา a matter of เป็นเดือนนะครับครับจากสมมติที่บริษัทเคลมเราว่า
หลังจากร้อยไหมนะครับเราอยู่ได้ประมาณ1ปีเวลาบอกคนไข้อ่ะครับแต่รีเซลจริงๆจากประสบการณ์อาจารย์เนี่ยมันอยู่ได้ไม่ถึงได้สักแค่ไหนได้ครับจริงๆแล้วนะครับผมว่า3เดือน6เดือนเนี่ยที่เห็นจริงๆเพราะว่าจริงๆแล้วคนไข้อยู่ที่คนไข้เริ่มด้วยถ้าคนไข้40 60ผมบอกได้เลยบางที40 50อยู่ได้นานฮะเพราะหน้าเขาดีเทเรทไม่เร็วแต่คุณหมอไปทำตอน60ไป70อ่ะแค่ปีต่อปีคุณหมอมาสอยปีต่อปีบางทีก็ไม่ทันละเพราะว่ามันตกเร็วเพราะว่าเอจจิ้งมัน process มัน progress เร็วนะมันเร็วเกินกว่าที่ควรจะเป็นนะครับฉะนั้นในแต่ละ age group เนี่ยวันนี้ผลก็ไม่ค่อยจะเหมือนกันเราพูดถึง range เนี่ยก็คือ6เดือนปีนึงปีนึง3ปี3ปี5ปีอย่างถ้าเกิด surgery เราก็จะบอกว่าได้ไปถึง3ปี5ปีใช่มั้ยฮะเพราะมันตัด excess skin กว่าจะยืดออกอีกทีนึงได้นะครับถ้าเป็น non absorbable ที่เราใช้กันอยู่บางตัวมันอยู่โฮได้นานมันมี fibroplasia เยอะถูกมั้ยฮะก็อยู่ได้นานส่วนถ้าเป็นPDO แน่นอนมันละลายไปประมาณ6เดือนนะ reaction อาจจะสูงสุดตรงนั้นเพราะตอนนั้นมัน dissolve แล้วมันก็ต้องเริ่มตกแล้วนะครับ coach ตัว coach หรือตัว barb เนี่ยนะครับไอตัวเกี่ยวเนี่ยจริงๆมันเป็นแค่ initiator ฮะเพื่อให้ร่างกายเราเกิด stimulation แล้วก็ lay collagen lay ไอ fibrosis เอาง่ายๆเพื่อจะดึงขึ้นฮะเพราะลำพังตัวใหม่มันผ่านไปประมาณ 3-6 เดือนมันก็เริ่มเหลวแล้วล่ะฮะนะครับขอบคุณดีครับตรงเส้นใหญ่เส้นเล็กนี่วันนี้ยังไม่มีใครที่ศึกษาจริงๆฮะครับครับเชิญครับค่ะอาจารย์คะคือมีคำถามว่าถ้าสมมติว่าเราโบท็อกในคนไข้ที่อายุเยอะค่ะบริเวณแมสเซเตอร์ค่ะในบางรายจะมีปัญหาเรื่องความหย่อนคล้อยของบริเวณที่เราโบท็อกซ์ไปแล้วใช่ไหมคะถ้าสมมติว่าซีเควนซ์เราเรียงว่าร้อยไหมก่อนเสร็จแล้วเราโบท็อกซ์ตามเนี่ยในคนไข้ที่อายุเยอะมันมีโอกาสที่มันจะหย่อนเร็วขึ้นไหมคะหรือว่าเราจะเปลี่ยนเป็นว่าเราโบท็อกซ์ก่อนแล้วพอมันหย่อนปุ๊บเราค่อยมาเก็บร้อยไหมทีหลังอะคะอาจารย์นะคำถามที่ดีครับมาสเตอร์เนี่ยเป็นตัวdepressor ของหน้าฮะตัวหนึ่งก่อไปกับพลาทิสมาเพราะตรงนี้เนี่ยนะฮะด้านปลายไฟเบอร์มันจะเสยกันถ้าคุณหมอฉีดพลาทิสคุณหมอฉีดมาสเตอร์วันนี้คุณหมอจะ observe ได้เจอเหมือนคุณหมอว่าหน้าจะยกขึ้นนิดๆจะลู่ขึ้นหน่อยๆนะฮะลำพังเฉพาะฉีดพลาทิสมาเลยโอเคไหมก็เราก็เหมือนกับว่าคนไข้ยกขึ้นละนะครับเสร็จแล้วถ้าเกิดว่าคุณหมอจะสอยไหมแต่ว่าจริงๆตรงนี้มินิมอลฮะคุณหมอถ้าทำพร้อมกันวันนี้ตอบคือง่ายๆ either one ไม่ต่างกันฮะถ้าเป็นผมนะเนื่องจากว่าคุณหมอฉีดแมสซิเตอร์มันกว่าจะออกฤทธิ์อีกทีหนึ่งเดือนนะฮะฉะนั้นสอยไหมปั๊บปักแมสซิเตอร์ต่อเลยฮะพร้อมกันฮะเพราะสองอย่างนี้มันมินิมอลมันเรียกชั่นน้อยนะครับเพราะฉะนั้นตัวโบท็อกซ์เนี่ยคุณหมอฉีดไปได้เลยเช่นวันนี้สอยไหมเสร็จปั๊บโบท็อกซ์เลยฮะปักเลยไม่ต้องไปรอนะไม่ต้องมารอว่าเข้ามาครั้งนี้ฉีดบอทอกก่อนให้ดูว่ายกเท่าไหร่แล้วค่อยไปนัดสอยไหมไม่ฮะหรือเข้ามาถึงสอยไหมแล้วรอแล้วค่อยไปฉีดมาสเตอร์ก็ไม่ถ้าอย่างนี้นะครับเข้ามากรณีสองอันนี้เนี่ยผมทำพร้อมกันเลยฮะครับอนุญาตค่ะคือโดยประสบการณ์นะคะอาจารย์เหมือนอย่างพวกโบท็อกฟิลเลอร์อะไรเงี้ยค่ะคือทำมาหลายๆเซสชันแล้วเงี้ยคือก็จะมีอาจารย์บอกว่าได้สูงสุดเท่าที่หนูเคยประชุมนะคะก็คือจะอยู่ประมาณสัก 6-7 ครั้งที่ทำแล้วได้ผลดีแต่ทีเนี้ยเนี่ยอย่างในกรณีที่ใหม่อะค่ะอาจารย์ทำในคนไข้คนเดิมเงี้ยค่ะแล้วซ้ำเนี่ยสูงสุดกี่ครั้งแล้วผลเป็นยังไงบ้างคะนะเราก็มาที่เรื่องของ process ของ aging นั่นแหละนะครับทุกอย่างนะครับวันนี้ผมเราอยู่ใน arena เนี่ยมา30ปีนะครับเทอร์มาผมมีมาตั้งแต่2004วันนี้คนไข้คนเดิมก็ยิงมาอาจจะ15ครั้ง20ครั้งแล้วนะครับทุกปี6เดือนเดี๋ยวนี้เราก็ shorten เวลาลง
ตัวไหมเนี่ยนะครับผมเคยสอนตั้งแต่ที่เป็นซิลิโคนแล้วก็สอนไป3ครั้งเวลาเราสอนไหมพวกนี้เนี่ยถ้าเป็นแอบซอร์บเบิลอันนี้ไม่มีปัญหาคุณหมอสอนลงหน่อยก็ได้นะครับจะต่อแนวเดิมหรือต่อแนวข้างๆก็ได้สมมติคุณหมอลากเส้นนี้แล้วพอครั้งหน้าคุณหมอก็เยื้องสัก2มิล3มิลนะฮะมันก็สามารถที่จะไหมนี่คุณหมอก็สามารถที่จะใส่ทั้งแนวมือเนี่ยที่เป็นเบฟทั้งหน้าได้หมดเลยจริงไหมฮะนะครับแต่ถ้าเกิดเป็น non absorbable ล่ะครับคือมีปัญหาเพราะ non absorbable มันคาอยู่แต่หน้าก็ตกแล้วครับใช่ไหมฮะกรณีงั้นเนี่ยเขาเคยมีบางบริษัทที่พยายามที่จะทำตัวเอาไหมตัวเดิมเนี่ยพี่แล้วก็เจาะเปิดแล้วก็เจาะเปิดเข้าไปคว้าหาไหมให้ได้แล้วดึงขึ้นใหม่ฮะแล้วก็ตัดทิ้งแต่กระนั้นก็ยังไม่ง่ายถ้าเป็น non absorbable ผมก็ใส่อีกฮะผมเคยใส่ไป3ครั้งก็เป็นประมาณ9เส้นใหญ่ๆบนหน้านะแต่ว่าเยื้องกันฮะคุณหมอเยื้องกันฉะนั้นตรงนี้ไม่มีจำนวนครั้งฮะแล้วทุกจำนวนครั้งทุกครั้งผมอาศัยคอสอีกทีครั้งนี้ผมใส่ absorbable cost ไปครั้งหน้าผมอาจจะใส่ non absorbable ครั้งนี้แล้วก็เปลี่ยนกลับมาอยู่ที่ว่าคนไข้ฟีลยังไงบางคนเขาจะรู้ได้ว่าเขาชอบแบบนี้ไม่ชอบแบบนี้นะฮะแล้วพอสอยไปทุกครั้งเนี่ยก็ดูเวลาฮะเพราะคนไข้ยิ่งลองไลฟ์อายุยิ่งเยอะแล้วเขา comfortable เขารู้เวลาเขาก็จะกลับมาทำฮะแล้วก็ทำไปเรื่อยๆฮะเขาบอก cosmetic patients never discharge นะฮะเขาไม่เคย discharge เพราะเขาต้องอยู่เราก็ต้องโฮเขาให้ได้ as long as it takes ใช่ไหมฮะใช้เข้ามาทุกๆ3ปี5ปีก็ผมก็ยังทำหรือตามเทคโนโลยีที่ออกมาใหม่เรื่อยๆครับจริงไหมฮะคุณหมอตั้งแต่เครื่องมือนะหมายแรกๆก็หมายเนี่ยวิ่งมาเรื่อยๆนะครับต่อมาอาจจะมีเริ่มมามีตัวใหม่แล้วฮะเขาเรียกว่าเป็น bidirectional ของบาร์บออกมาอีกแล้วนะฮะก็มีมาเรื่อยๆก็ทำไปอีกฮะในคนไข้เดิมๆเลยฮะถ้ามันละลายไปแล้วก็ง่ายแล้วก็เหมือนกับเริ่มใหม่ไปนะเพราะผิวมันก็ตกลงนะครับ long termหรือว่า sequential report เนี่ยแทบไม่มีตัวบาร์บตัวไหมเองเนี่ยในรายงานที่ publish paper ก็ไม่ค่อยมีเพราะเหมือนเป็น surgical skill ละนะฮะอาจจะมีรายงานคือเป็น oral complications บ้างนะแต่เทคนิคเนี่ยค่อนข้างน้อยนะครับฉะนั้น long term เนี่ยผมเองผมก็ยังแนะนำว่าเราทำไปได้เรื่อยๆตามเท่าที่เราก็ต้องดูคนไข้ไปนะครับระยะเวลาถ้าเป็นผม observe สั้นลงฮะเพราะว่าเอจจิ้งเร็วขึ้นจริงไหมฮะคุณหมอเริ่มทำเทอร์มาตั้งแต่40พอ50ปีละครั้ง50ไป60 60ไป70บางทีต้อง6เดือนครั้ง6เดือนครั้งบางทียังสู้ไม่ทันเลยฮะมันก็ยังแก่ลงเรื่อยๆจริงไหมฮะถ้าเครื่องมือใดวันนี้หรือวิธีการใดวันนี้เนี่ยที่มันดีนะคุณหมอต้องรีเวิร์สเอจได้จริงไหมฮะก็ยังไม่มีนะคือจาก40มาเป็น20แล้วกันเอาอย่างนี้คำว่ารีเวิร์สคือไม่ใช่แค่ลุกยังเกอร์3ปี5ปีวันนี้เนี่ยพวกเราหรือคนบนโลกเนี่ยก็ดูลุคยังเกอร์จากโพสต์วอร์มาหมดละคือดูแลอายุน้อยกว่า20ปีเมื่อเทียบกับยุคที่แล้วใช่ไหมฮะเนื่องจากอะไรอาหารดีกินดีไม่เคยประสบสงครามก็ว่าไปฉะนั้นตรงนี้เนี่ยก็ทำให้เราเนี่ยจะดูหน้า อ่อนกว่าคนยุคที่แล้วรวมทั้งเทคโนโลยีด้วยฮะที่เข้ามาครับในส่วนนี้ก็จะขอแนะนำโปรแกรมที่จะทางแม่ฟ้าหลวงเราจัด 2-3 โปรแกรมนะครับอัปเดตนิดหนึ่งก็เป็นเรื่องของ Recent Dermatology นะครับซึ่งจะจัดในเดือนพฤษภานะฮะอันนี้จะเป็นรายการที่เรารวมอาจารย์เอกของประเทศไทยในวันนี้นะฮะอาจารย์วิไลอาจารย์วิบูลนะครับหมอนุชิตนะครับหลายท่านนะครับอาจารย์สุรินทร์อาจารย์วรพลนะฮะอาจารย์รังสีมาอาจารย์รัชธรนะฮะอาจารย์รัชธรเพิ่งได้รางวัลปลูกผมนะครับจากเปเปอร์ที่รายงานนะครับอาจารย์มาริสาจุลานะครับก็เชิญชวนเพราะว่าโปรแกรมนี้ก็เป็นเรียกว่า advances ของทุกเรื่องที่เราพอจะผูกได้โดยที่คุณหมอจะเลคเชอร์1ชั่วโมงแล้วก็ demonstrate อีกครึ่งชั่วโมงอันนี้ก็เป็นแพทเทิร์นที่เราค่อนข้างใช้กันได้สะดวกนะครับโดยที่จะเป็นบริษัทเครื่องมือจะเป็นการฉีดการใช้ไหมการใช้ฟิลเลอร์ก็เป็นอัปทูเดททั้งหมดนะครับที่นำมาทำกัน
ในเดือนมีเมษาปลายเดือนนะครับก็จะมีโปรแกรมประชุมของแม่ฟ้าหลวงอันนี้ก็เป็นประชุม3วันนะครับพร้อมเวิร์กช็อปงานด้านอื่นในวันนี้พวกคุณหมอคงจะเจอปัญหากันเยอะๆนะครับซึ่งผมพอจะแอดออนในส่วนที่ผมเข้าไป involve มากขึ้นนะครับตอนนี้ก็ผมอยู่ในอนุกรรมการแพทยสภาชุดที่6เรื่องโฆษณาเราก็จะเจอยังเจออยู่เรื่อยๆนะครับวันนี้มีฝังเข็มเสริมสวยฮะเข็มละ 300,000 ฮะที่ต่างจังหวัดส่งเข้ามานะไม่รู้ของเป็นอยู่นี้หรือเปล่านะก็เป็นอาจารย์ที่เป็นหมอที่ขอนแก่นก็นะฮะปากเข้าไปนะครับแล้วก็คิดคนไข้เยอะเรื่องตรงนี้เนี่ยผมว่าพวกเราน่าจะต้องมีนอร์มนะฮะในเกณฑ์หนึ่งนะครับที่จะต้องไม่เอาเกินไปการคิดราคานะครับแล้วก็เทคโนโลยีนะครับที่ว่าต้องสมเหตุสมผลชุดต่อมาเรื่องเสริมสวยฮะเสริมสวยวันนี้เนี่ยหมายเป็นตัวที่เราลำบากใจมากที่สุดเรื่องฟิลเลอร์โบท็อกอุปกรณ์ตอนนี้ลงตัวแล้วเพราะว่าชุดเสริมสวยเนี่ยก็ผมได้อาจารย์สัมพันธ์ตอนนั้นก็แนะนำท่านเลขาท่านนายกแพทยสภาอาจารย์ประสิทธิ์วัฒนาภาก็เข้ามาในชุดเสริมสวยที่เราจะดูในเรื่องของหลักสูตรฮะเพื่อจะได้ให้แพทยสภาอย่างน้อยเข้ามา endorse เราเคยคิดจะตั้งเป็นราชวิทยาลัยยังไม่สำเร็จเราคิดจะตั้งเป็นประกาศนียบัตร1ปีนะครับในหลักสูตรเป็น Aesthetic Dermatology แล้วก็ Aesthetic Surgery ก็ไม่สำเร็จนะครับเพราะมันมีแรงท่านแรงอะไรกันพอสมควรสุดท้ายมาได้เป็น Short Course Short Course ตอนนี้เนี่ยจะเป็น3เดือน6เดือนเต็มที่ในเรื่องของที่เราลงตัวแล้วเนี่ยก็มีอนุในอนุเล็กอีกทีนึงนะครับมี6ท่านจะมีอาจารย์นิวัฒน์ผมอาจารย์อัจจิมาอาจารย์จินดาวรพงษ์แล้วก็อาจารย์เศรษฐการเพื่อเข้ามาดูหลักสูตร3อันตอนนี้ที่เราจะเสร็จแล้วก็คือฟิลเลอร์โบท็อกแล้วก็ energy based devices คือเครื่องมือต่างๆนั่นตอนนี้ก็คงจะเป็นปีหน้าแต่ตรงนั้นเป็นช่องทางหนึ่งที่เราจะนำเข้ามาเพื่อให้คุณหมอได้มีการเรียนรู้แล้วก็ทำไปได้ในแนวเดียวกันเพื่อความปลอดภัยของประชาชนนะฮะส่วน aesthetic surgery ก็จะมีอีกโมเดลออกมาคงจะเป็นตาจมูกยกหน้าอะไรอย่างนี้เล็กๆออกมาก่อนนะฮะอันที่3วันนี้เราก็จะมีกรรมการร่างหลักสูตรอันหนึ่งแล้วเราเรียกว่าเวชศาสตร์วว.ฮะวุฒิบัตรของเวชศาสตร์บูรณาการฮะ integrated medicine นะครับก็เราเคยรู้สึกว่า anti aging นะครับ alternative chelation stem cell cell therapy homeopathy พวกนี้เนี่ยมันอยู่ในเกรย์โซนซะเยอะจริงไหมฮะวันนี้เองเนี่ยทางกรมการแพทย์ทางเลือกกระทรวงสาธารณสุขเนี่ยก็ผมก็เข้าไปในกรรมการร่างหลักสูตรเนี่ยเพื่อจะให้แพทยสภา endorse ฮะเพราะว่าศาสตร์นี้มันน่าจะมีอยู่จริงแล้วก็คุณหมอจะได้ออกไป practice กันด้วยความมั่นใจนะครับแล้วเรื่องโฆษณาฮะคราวนี้โฆษณาวันนี้คงจะร้อนกันทั้งทุ่งนะครับนะของสบส.นะฮะอันนี้ก็ผมก็อยู่ในคณะทำงานรับฟังเรื่องความเห็นนะครับว่าเนี่ยไอโฆษณาวันนี้เนี่ยล้อเนื้อล้อตัวผมเองยังงงฮะคลินิกผมเองผมยังไปไม่เป็นเลยนะแต่เราก็เอารายละเอียดมาอ่านฮะนะโฆษณา1โฆษณา2นะครับแล้วก็เราก็ถามไปที่สบส.ฮะที่กรมสับสนสุขภาพเนี่ยฮะตัวกองประกอบโรคศิลป์เนี่ยเขาก็จะแบ่งเป็น2ส่วนนะฮะรองผู้อำนวยการฝ่ายที่เป็นคลินิกกับฝ่ายโรงพยาบาลโฆษณาก็จะจังอยู่ไม่ค่อยเหมือนกันเพราะมันไม่มีเกณฑ์ไม่มีคนทำแต่กฎหมายมันออกมาแล้วนะแต่ว่าไม่มีคนทำเพราะกฎหมายที่ออกมาไม่มีคนทำมันจะมี2แบบถ้าเป็นกฎหมายที่ล้าหลังหรือมันไม่ practical เขาก็จะไม่ reinforce จริงไหมฮะมันจะมีอย่างตอนนั้นจำได้ไหมโบท็อกแล้วก็บอกว่าต้องเฉพาะ 4-5 แผนกซื้อได้ GP ห้ามซื้ออันนั้นก็ออกมาในราชกิจจาไม่ยกเลิกนะฮะแต่เขาก็ไม่นำมาใช้โฆษณาอันนี้เนี่ยเราหวังว่าเขาจะต้องน่าจะต้องมีขบวนการในการรับฟังเตรียมตัวเนี่ยมากขึ้นกว่านี้นะแต่ว่าตอนนี้เนี่ยก็ยังเงียบๆกันอยู่นะทั้งขบวนการทั้งเกณฑ์มาตรฐานว่าคุณจะใช้อะไรมาเป็นเกณฑ์บอกว่าไอ้คำนี้ใช้ได้ใช้ไม่ได้อะไรเงี้ยนะครับยังมีปัญหาอยู่เยอะซึ่งเรียนตามตรงว่าผมก็ตามดูอยู่ตลอดเราก็ตอนนี้เนี่ยจะทำเป็นหนังสือร่วมกันระหว่างหลายๆสมาคม confederation ขึ้นมาเพื่อจะยื่นให้กับทางสวส.เองเนี่ยทางกลุ่มเนี่ยว่ามันมีปัญหาอย่างนี้นะแล้วคุณจะ
อย่างน้อยชี้แจงให้กับพวกสเต็กโฮลเดอร์ต่างๆยังไงได้ปีนี้กรรมการไทยคอสเดิมนะครับเราก็จัดร่วมกับอิมคาสนะฮะอิมคาสปีนี้อาจารย์ท่านใดเคยไปประชุมอิมคาสบ้างอาจารย์รู้จักอาจารย์รู้จักอิมคาสนะฮะไม่ยังอาจจะไม่ค่อยเท่าไหร่นะครับผมก็อยู่ Scientific Committee อิมคาสมาตั้งแต่ปี2009ทุกปีเขาก็กลัวเรื่องความไม่สงบบ้านเราเขาก็ไปจัดที่ฮ่องกงสิงคโปร์ไต้หวันวิ่งไปตลอดปีนี้ล่าสุดจะไปจัดเกาหลีปรากฏว่าเกิดอุบัติเหตุขึ้นมานะเขาจะ move มา2018ที่กรุงเทพฮะเราเพิ่ง finalize กันเมื่อวานนี้เองเขายังไม่ได้ขึ้นแบบเขาจะขึ้นวันจันทร์นี้ฮะก็เรียนคือหมอเตรียมไว้นะครับจุลายอันนี้เนี่ยจะเป็น world ที่ใหญ่ที่สุดใน region ของเราในวันนี้นะครับเขา expectdelegate ไว้ประมาณ 1,000 ถึง 1,500 นะฮะแล้วก็6ห้องนะครับน่าจะจัดที่ยังเป็นที่ Central World แต่ Second น่าจะเป็น Queen Sirikit ยังกำลังหาอยู่นะแต่นี้ก็คุณหมอเรียกว่า Mark Calendar ไว้เลยฮะไม่ต้องไปไหนอยู่เมืองไทยฮะพอมีฉะนั้นแล้วคุณต้องบินไปประเทศอื่นๆนะครับเพื่อไปประชุมอันนี้หรือ Event ต้องเข้าไปที่เมนหลักที่ประเทศฝรั่งเศสเองที่ปารีสเขาจะจัด Annual ปีละครั้งประมาณเดือนFebruary นะครับหมดครับอันนี้ก็คงจะจบเท่านี้ครับขอบคุณมากครับทำเวลาดีเวลาเราเริ่มดูคนไข้นะครับในรายนี้คนไข้ก็เป็นสุภาพสตรีนะครับอายุน่าจะอยู่ประมาณ40ต้นๆไหมฮะนะครับคนไข้ที่เข้ามานะครับเราก็คงจะประเมินเรื่องของซอฟต์ของผิวหน้าคนไข้นะครับในเบื้องต้นเราดูแนวที่ยกขึ้นมาจริงๆแล้วยกคร่าวๆก็ประมาณอย่างนี้นะครับสองด้านฟอลคัมเนี่ยนะครับจะอยู่อันนี้เป็นหลักซึ่งเกิดจากแนวไหนเกิดจากแนวที่หนึ่งนะครับคือแนวนี้นะครับแล้วก็แนวนี้ขึ้นมาฉะนั้นในรายที่เราทำเนี่ยนะครับในรูปของหน้าคนไข้เคสนี้เนี่ยไซโกมาโพรมิเนนต์นะครับค่อนข้างเยอะแล้วก็ในส่วนของแมสซิเตอร์ตรงนี้คุณหมอเห็นไหมฮะนี่คือแมสซิเตอร์คิวเทเนสลิกาเมนต์หมดเลยที่ยึดปัดเข้ามาตรงนี้เป็นซอฟท์ทิชชูนะฮะตรงนี้จะมีไซโกมาติกลิกาเมนต์นะครับอันนี้เทมโพรพาราทอลแองเกิลในส่วนที่แบ่งหน้านะครับที่หนึ่งเสร็จมีขอบของแลทเทอรัลติกเกนนิ่งมีไซโกมาติกลิกาเมนต์นะครับแล้วก็มาปิดท้ายที่แมนดิปูล่าลิกาเมนต์นะครับฉะนั้นในส่วนของหน้าตรงนี้เนี่ยถ้าเราแบ่งด้านนี้คือเป็นด้านหน้าเสร็จแล้วก็เป็นด้านแลทเทอรัลนะครับเวลาเราทำไหมนะครับ again เราก็คือดูว่าซอฟทิชชูเนี่ยอยู่ตรงนี้แหละนะครับประมาณคร่าวๆที่เรายกขึ้นมาเรายกขึ้นมาอย่างนี้เนี่ยนี่คือซับคิวตัวมาสเตอร์เกาะอยู่ข้างล่างฮะไม่ขึ้นมากัดฟันครับนะครับปูดขึ้นมาอย่างนี้แต่คุณหมอดึงตรงนี้คือแฟตกล้ามเนื้ออยู่ข้างล่างนะครับตัวที่เรายืดขึ้นมาก็คือ Mesenteric Cutaneous Ligament นะครับที่เราต้องดึงแนวที่เราจะเข้านะครับคุณหมอจะเข้าได้ในการยกเนี่ยนะครับจาก Falcon นี้เป็นหลักนะครับเราจะ Pass ตัวไซโกมาแนวที่จะเข้าเราจะมีตั้งแต่1นะครับแล้วก็เป็นแฟนเชปลงมานะครับเราสามารถโฮมาที่อันที่หนึ่งคือแองเกิลของเมาส์นะครับลงมาที่ครึ่งกลางนะครับของจาวแล้วก็ลงมาที่จาวอันนี้คือแนวที่เราจะดึงขึ้นมาได้อย่างนี้โดยบาร์ฟนะครับที่เป็นคอชไบเดเรคชันแนลอันนี้นะครับผมจะลองใส่เข้าไปได้แล้วจุดเปิดนี่มีอะไรต้องระวังเป็นพิเศษไหมคะครับจุดเปิดในแนวนี้นะครับถ้าเราเห็นนะครับรายนี้จะยังไม่ค่อยนะฮะก็คือจริงๆทางด้านนี้ก็จะมี temporal papillae ออกมานะครับซึ่งมันจะเคิร์ฟขึ้นมาข้างบนแล้วก็บางส่วนอาจจะลงข้างล่างบ้างตรงนี้คือเป็นจุดที่ต้องระวังที่หนึ่งส่วนทางด้านและทะเลาะตรงนี้เนี่ยค่อนข้างแบร์แอเรียยกเว้นคือหมอจะเข้าไปลึกมากซึ่งใต้อาร์ชเมื่อนั้นถึงจะเจอพวกบิ๊กบัตเวสเซลนะครับ
พาโรติดแกนจะอยู่ทางด้านใต้หูตรงนี้ครับมาตรงด้านนี้แล้วนะครับแองเกิลของแมนดิเบิลไลน์นี้ค่อนข้างชัดเจนดีนะฮะเราก็จะอย่างน้อยดรอมุมออกมาที่แยกออกจากกันนะครับซิมเมตรีฮะนะครับวันนี้พอเราได้นะฮะแนวที่1 นะครับแล้วก็แนวที่2ผมจะใส่เข้าไปด้านละ4เส้นนะครับเนื่องจากว่าเส้นเนี่ยนะครับรูเข้าค่อนข้างเล็กผมแค่มาร์กเป็นจุดใหญ่ๆไว้แต่เดี๋ยวตอนเข้าอาจจะชิดๆกันมากกว่านี้ก็ได้นะครับนะครับที่เรียนว่าจุดของอนาโตมีนะครับด้านที่เป็น facial artery เนี่ยเวลามันเคิร์ฟเข้ามาจากคอจะผ่านขึ้นมาที่ตรงมิดระหว่าง angle ของ mandible กับชินนะฮะครึ่งกลางถ้าเราคำดูก็จะเจอตุ๊บๆๆของ facial artery ซึ่งตอนนั้นเนี่ยมันจะอยู่ลึกฮะอยู่ชนโบนจากนั้นแล้วตรงนี้ค่อยวิ่งตื้นขึ้นมาฮะ tortuously นะครับแล้วก็แตกบรานช์แรกคือ inferior labial เข้ามาตรงนี้นะครับมีลายที่ฉีดฟิลเลอร์ที่คางล่าสุดนะครับแล้วตาบอดลายหนึ่ง จากการที่เข้าตรงนี้แล้วก็โทรฟิลเลอร์ผ่าน inferior labial ครับแล้วก็เข้ามาตรง facial artery เส้นที่2ของ facial artery ก็คือ superior labial แล้วก็เคิร์ฟขึ้นมาเป็น angular นะครับ external nasal lateral nasal 2เส้นเสร็จแล้วค่อยเคิร์ฟขึ้นมาเข้าไปที่ dorsal nasal ต่อเป็น dorsal nasal เพื่อเข้าไป anastomose กับ ophthalmic ฉะนั้นจากปลายล่าสุดตรงนี้เองนะครับคุณหมอฉีดฟิลเลอร์เข้าไปก็สามารถผ่านเส้นนี้ต่อเข้าไปจนทั้งคนไข้ตาบอดได้นะฮะก็เกิดมาแล้วฉะนั้นตัวที่เราจะทำไหมก็คือเส้นเลือดใหญ่ที่เราต้องระวังนะแต่ว่ามันก็จะไม่ตื้นมากแหละที่เราอยู่คือ superficial fat compartment นะฮะโอเคครับเรามาเริ่มกันเลยฟิลเลอร์คางนี่เป็นแอเรียที่คิดว่าน่าจะเซฟที่สุดแล้วนะคะใช่ก็ยังตาบอดได้ปลายนะฮะปลายคางก็ยังเกิดมาลายหนึ่งจาก101ที่เขารวบรวมนะฮะซึ่งเราก็ว่า no any safe area ละนะครับจริงแล้วก็เป็นถ้าเกิดคุณจะใช้เป็นเบทาดีนนะครับผมก็จะเช็ดจริงๆแค่ตรงทางเข้าเดี๋ยวช่วยเอาเตียงลงอีกนิดหนึ่งครับนอกจากฉีดคางตาบอดแล้วก็มีเคสหนึ่งที่ฉีดแล้วเข้าลิงกัวอาร์ทารีครับอันนี้ก็เป็นอีกสูงนิดหนึ่งได้ครับโอเคขยับตัวขึ้นมาให้นิดหนึ่งครับเอาละครับอีกหน้าทางนี้นะครับผมมักจะฉีดบล็อกเล็กๆนะฮะผมจะเพิ่มความอันนี้เป็นยาชาผสม normal saline ครับไดลูท1ต่อ1นะฮะเพื่อที่จะให้ตัว superficial fat compartment เนี่ยมันหนาตัวขึ้นใช่ครับแล้วก็พร้อมกับการชาด้วยนะฮะว่าไปแล้วจริงๆเนี่ยไอ้ตัว compartment รายนี้เนี่ยก็ค่อนข้างมีพอสมควรนะฮะแล้วก็ถ้าเกิดในรายที่เราต้องใช้เส้นใหญ่ผมบางทีผมบล็อกตรงนี้แต่ถ้าในรายที่เส้นเล็กแล้วก็แฟตเนี่ยถ้าคุณหมอไปลองดูตอนวิ่งผ่านในชั้นแฟตต่างๆเนี่ยแทบไม่ค่อยรู้สึกนะครับงั้นตรงนี้เนี่ยเพื่อทำให้ไม่บิดเบี้ยวมากนะครับผมก็ไม่ฉีดอะไรเพิ่มครับ
เก็บตัวทางนี้นิดนึงครับขอเข็มเปิดฮะเข็มเบอร์18ขอเป็นเบอร์18แล้วกันเริ่มจากเส้นไหนก่อนมีความหมายไหมคะอาจารย์ครับผมมักจะเริ่มจากเส้นล่างก่อนง่ายต่อไปขอช่วยดึงออกให้ผมฮะแล้วก็ช่วยถอดแว่นผมหน่อยฮะเดี๋ยวนี้สายตายาวเยอะฮะช่วยซับนิดหนึ่งครับนะครับพอเราเข้าคอมพาร์ตเมนต์ได้ตรงจะมีความรู้สึกยังไงคะถ้ามันเข้าซูเปอร์ฟิเชียลแฟตคอมพาร์ตเมนต์มันจะนิ่มกว่านะครับถ้าเกิดว่าfeeling คือมันจะมีคล้ายๆเป็นเซปตัมหรือเป็นไอลิกาเมนต์เล็กๆเนี่ยจึ๊กๆๆ on the way ฮะก็คือมันจะเหนียวน้อยกว่าตัวบริเวณเดอร์มิสถูกไหมคะใช่เลยครับเส้นที่หนึ่งเสร็จนะฮะแค่นี้ฮะพอเราเข้าตรงแทร็กขึ้นมาฮะดึงนะครับเราดึงดูก่อนโอ้ขึ้นมาได้ละนะครับเส้นที่2ครับโอเคน้องขึ้นมาตรงนี้นิดหนึ่งครับนะครับถ้าเกิดว่าเราไม่ต้องเปิดนะครับอันนี้ก็ไม่ต้องเจาะนะครับเพี้ยๆนะครับจะมีเทคนิคยังไงที่จะให้เข้า superficial fat compartment ไหมคะที่เราไม่ผิดเพลนแนวตรงเลยฮะพอเราผมปักเข้าไปปั๊บนะฮะประมาณสัก2มิลเมื่องั้นผมค่อยแนวที่เข้าแนวตั้งก่อนครับจากนั้นแล้วค่อยเบลนเหมือนเราเทคออฟแล้วก็คือแล้วก็วิ่งขนาดถูกต้องเอียงเข็มนะครับพอเข็มรู้สึกเข้าไปในชั้นถูกชั้นและ superficial fat compartment เราจะวางเข็มลงอย่างนี้ใช่ไหมคะถูกต้องครับแล้วก็บางทีผมจะสกรูนิดหนึ่งครับคล้ายๆเปิดช่องให้มันได้มีทางวิ่งเข้าไปนะครับคือหมุนเข็มใช่ไหมคะใช่ครับนะหมุนเข็มระหว่างที่แทงไหมเข้าไปเลยถูกต้องครับเส้นที่สองขึ้นมาครับผมดึงตับขึ้นมาผมโผล่มุมปากขึ้นแล้วนะฮะถ้ามันไปผิดชั้นเราจะรู้สึกยังไงคะอาจารย์ถ้าไปผิดชั้นตื้นไปถ้าเกิดคุณหมอไปเกี่ยวโดนเดอร์มิสถอยไม่ได้ดึงออกนะครับมันจะเกี่ยวไม่ผ่านเพราะมันจะตึงกว่าเยอะเลยคือมันจะแทงไม่เข้าเองเหรอแทงไม่เข้าถ้าขึ้นตื้นไปและก็เจ็บแล้วก็นิดหน่อยเจ็บมากไหมคะหรอเจ็บตอนไหนครับเจ็บนิดหน่อยค่ะไม่มากนะฮะอันนี้ตามบทให้พูดฮะครับตรงลึกมากกว่าที่ว่าเราไม่เคยรู้นะครับแล้วถ้าตรงลึกจะรู้สึกยังไงคะก็ไม่รู้สึกนั่นแหละฮะตรงนี้ที่ว่าเราต้องข้างดำถ้าคุณหมอไปเดิมเอาเนิร์ฟเส้นใหญ่ทรังเนี่ยนะฮะเราจะต้องรู้เมนต่างๆซึ่งไม่น่าจะยังโดนได้ถ้าในเพลทนี้นะฮะถ้าคุณเข้ามาทางมีเดียไอเส้นนี้ไอเส้นอินฟราออร์บิทอลที่เราต้องระวังหรืออีเวนต์บรานช์ของมันนะครับนะครับพอผมเสร็จปั๊บเนี่ยมันจะมีลิกาเมนต์ผมจะสกรูนิดนึงแล้วก็วิ่งถ้าเกิดมันเข้าได้ตรงครับลงมาถึงมุมปากนะครับนิดหนึ่งนะครับเส้นที่3นะครับนะ
ครับเราก็จะเกี่ยวมุมนี้ขึ้นนะครับ แล้วถ้ามันลงลึกไปแล้วอะคะอาจารย์จะทำยังไงถ้าลงลึกแล้วคุณเห็นไหมผมสอยตรงนี้หยดหนึ่งก็ไม่มีบลีดเลยอาจจะโชคดีเคาะส่วนหนึ่งเกิดจากการที่ผมมักจะฉีดตรงนี้เปิดด้วยที่บอกเอาไซโลเคนอะดรีนาลีนนิดหนึ่งฮะอย่างน้อยก็เกิดเวสโซคอนซิคชันค่อนข้างสบายนะครับแต่อาจจะโชคดีด้วยแต่ว่าตรงนี้เนี่ยพอถ้าเกิดว่าคุณหมอลงลึกไปปั๊บเนี่ยแล้วโป๊ะเดี๋ยวสักแป๊บเดียวเนี่ยบางทีเฮมาโตมาขึ้นมาเลยฮะในระหว่างคุณหมอทำคุณหมอก็ต้องดูไปด้วยนะครับแนวนะครับจากแนวตรงนี้จริงๆ3เส้นถ้าเกิดคุณหมอดูว่าซัพพอร์ตได้นะครับเทียบกับด้านอีกด้านหนึ่งคนละเรื่องเลยดึงขึ้นมาแล้วเห็นไหมนะนี่คือยี่ผมยังไม่ได้โฮนะผมแค่ดึงดูมุมขึ้นมาที่เราเกี่ยวไว้ได้ด้วยป่ะครับถูกไหมฮะผมเสริมตรงนี้ขึ้นไปอีกเส้นหนึ่งตรงเนโซเลเบลนะครับตัวหมายปลายนี้ผมมาถึงเก็บมุมปากเลยนะฮะเสร็จแล้วกดออกจบนะครับ4เส้นในทุกๆเคสเนี่ยเราจะเลือกเปิดเหมือนกันไหมคะจุดเปิดไม่เหมือนครับที่ร้อยถ้าในลายที่เฮฟวี่หน่อยลายนี้คุณมาเห็นตรงนี้ค่อนข้างเรียบดีถ้าในลายที่เจ้าตรงนี้เนี่ยค่อนข้างบอชเนี่ยนะฮะบางทีผมจะเสียบเส้นลงล่างเพิ่มมากขึ้นนะครับเพื่อจะได้ดึงขึ้นมาได้มากขึ้นก็คือสามารถเสริมจำนวนไหมเข้าไปได้ถูกต้องครับอาจารย์เคยร้อยมากที่สุดแบบประมาณกี่เส้นคะอาจารย์ข้างหนึ่ง10เส้นเลยฮะเฉพาะตรงบริเวณแก้มแก้มกับโลเวอร์ตรงนี้ฮะขอตัดแทนตอนนี้นะครับเราแทร็กเสร็จเราโฮฮะแทร็กเสร็จโฮนะครับเราดูตอนนี้ก็จะซิมโปรนะฮะแทร็กเสร็จโฮนะครับเสร็จโฮนะครับถ้าเกิดเราดูว่าโฮมากไปเราก็สามารถที่จะกดบล็อกออกติดหนึ่งได้สองข้างครับต่างเลยนะฮะฝั่งด้านข้างมันสกินที่มันมีริปเปิลหรือว่าบุ๋มเดี๋ยวมันจะหายไปฮะเดี๋ยวจะหายไปเองหายไปประมาณกี่วันประมาณสัก2อาทิตย์ฮะก็ต้องแอดไวซ์คนไข้ใช่ครับนิดนึงครับกดข้างหนึ่งเลยครับกดยาชานิดนึงครับในรายที่เกิดโฟลดิ้งเงี้ยนะครับคุณหมอไม่ต้องกลัวฮะคุณหมอต้องบอกคนไข้ว่ามีเพราะถ้าเกิดว่าในหลายๆคนที่ผมเห็นเนี่ยบางทีไม่เห็นโฟลไม่เห็นอะไรเนี่ยลงลึกเกินไปฮะค่อนข้างลึกนะครับไปถึงตัวไหมลงลึกอยู่ในชั้นลึกเกินไปในชั้นลึกเกินไปใช่มันพาสมัสเซอร์ลงไปแล้วก็ทำให้เอฟเฟกต์ของการร้อยไหมเนี่ยไม่ดีเท่าที่ควรใช่ครับเราจะกลัวโดนพวกสักเจอใหญ่ฮะนะครับอ
ท่านบอกมีเฟเชียลอาร์เทอรี่นี่ต้องระวังแค่ไหนคะสำหรับตัวปลายเข็มที่จะโดนเฟเชียลอาร์เทอรี่เฟเชียลอาร์เทอรี่เนี่ยนะครับในแนวตรงนี้เนี่ยจะยังลึกยังอยู่ลึกนะครับแล้วก็ปลายนี่ลงไปอาจจะยังไม่ถึงดีนะครับเพียงแต่ว่าเรารู้แนวของเคอร์ฟของมันที่เราจะวิ่งผ่านนะครับพี่ขยับมาทางด้านนี้นิดหนึ่งครับเห็นหน้านิดหนึ่งนะครับเดี๋ยวนี้เราก็ดูว่าเข็มที่จะผ่านไปได้เกือบหมดเนี่ยจะอยู่แค่ไหนนะครับคือดู distance ของ extent ของตัว needle ทั้งหมดนะทั้งแนวนะครับผมก็จะวิ่งแนวนี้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 นี่เราต้องกลัว facial artery มั้ยคะอาจารย์จริงๆก็ยังไม่ต้องคือจริงๆแล้วปลายเนี่ยนะครับมันจะคือโอกาสที่เส้นอย่างเงี้ยจะปักโดนแต่ต้องระวังอยู่แล้วนะครับทุกครั้งเพราะมันอยู่ในสับคิวฮะเพราะตอนนี้เนี่ยมันจะวิ่งจากตื้นไอ้จากลึกแล้วก็ตื้นขึ้นตื้นขึ้นเรื่อยๆค่ะตัว facial artery เป็น floating floating vessels นะคะอยู่ในสับคิวทเนียดอยู่แล้วใช่ครับก็อยู่ชั้นเดียวกับที่เราร้อยไหมสิคะจ๊ะถูกต้องครับก็อยู่ด้านบนขึ้นมานิดนึงแล้วนะฮะเราก็ต้องกวนนิดหน่อยใช่ไหมคะกวนนิดหน่อยใช่ครับทำยังไงให้เรากลัวน้อยลงคะอาจารย์ตอนที่คุณหมอผ่านเนี่ยก็ค่อยๆค่อยๆเพราะตัวจริงแล้วเส้นเลือดเนี่ยนะครับมันก็ค่อนข้างสลิปเปอรี่พอสมควรนะฮะสังเกตเทคนิคที่อาจารย์จะแทงเข็มเข้าก็คืออาจารย์จะปักตั้งฉากก่อนแล้วค่อยวางปลายเข็มลงใช่ครับไหมคะอย่างนี้จะทำให้อยู่ในซูเปอร์ฟิเชียลแฟตคอมพาร์ตเมนต์ได้มากขึ้นหรือเปล่าคะอาจารย์ใช่ครับใช่ครับเจ็บไหมจ๊ะน้ำตายังไม่ไหลนะ อันนี้เนี่ยตรงนี้เข็มนี้จะลึกไปนิดนึงเดี๋ยวนะครับขออนุญาตดึงออกขอกอสติดดึงครับกอสที่อาจารย์สอนตอนเลคเชอร์เนี่ยมีเรื่องลิกาเมนต์ต่างๆเราจะสามารถดึงลิกาเมนต์เหล่านั้นได้อย่างไรอะคะอาจารย์หรือมันดึงโดยอัตโนมัติของมันใช่ครับมันจะเข้าไปเกี่ยวโดยอัตโนมัติครับนะครับตะกี้นะครับอันนี้ก็จะโอเคนะความรู้สึกคือมันจะผ่านตัวแฟทเนี่ยนะครับมันจะเหมือนกับมีเซปตัมแล้วก็มีจุดที่เป็นคล้ายๆที่ผมเรียนตรงนี้ก็คือยังเป็นลิกาเมนต์มันจะมีอาการเหมือนกับตึกๆๆๆในการที่เราจะดันมันผ่านไปโดยที่ปลอดภัยนะครับมีการสอยที่จะออกไปทางด้านของมีเดียลมากขึ้นก็ได้ถ้าเกิดคุณหมอต้องการดึงมุมของตามากขึ้นนะครับดึงมิดชีกเหรอคะใช่ครับแต่ตอนนี้เนี่ยผมก็จะเข้ามาถึงประมาณตรงนี้ละนะครับช่วงนี้จะได้ยกนาโซเลเบลโฟด้วยใช่ไหมคะด้วยเยอะๆเลยฮะเดี๋ยวจะมันเข้าครับแล้วก็ค่อยๆดันเรื่อยๆนะครับ
ก็นะครับแห้งดีไม่มีจุดที่คุณหมอที่เกิดว่าโดนเวสเซลปั๊บปูดเฮมาโตมาเลยบางคนเสร็จแล้วนะครับไม่แน่ใจอาจจะมีไมเนอร์เวสเซลเล็กๆอะไรเงี้ยที่อาจจะลีกอาจจะนั่นคุณหมอกดไว้สักครู่หนึ่งนะครับจากนั้นตอนนี้นะครับเราก็โฮพูโฮหันกลับไปฝั่งนี้ครับโอ้มะก็ยกตึงขึ้นเลยนะคะอาจารย์เจ็บนิดหน่อยใช่ไหมคะนะครับเข้ากันไกลครับอย่างนี้ครับใช่ค่ะถ้าในเคสนี้จะสามารถโชว์ตำแหน่งที่จะร้อยบริเวณจอลายด้วยได้ไหมคะรายนี้คิดว่าพอฮะต้องพิจารณาว่าเราลงประมาณตรงนี้เนี่ยน่าจะได้ละเดี๋ยวขอดูซิมเมตรีนิดหนึ่งนะครับขอตรวจเช็คนิดหนึ่งครับขอเซโลเคนเดี๋ยวผมจะลืมไปว่าจะเดโมการฉีดเนิร์ฟบล็อกนะฮะตะกี้นะครับตรงมุมตานะครับมีอินฟราออร์บิทัลมีซูปราออร์บิทัลนอชนะครับพอเราคำเจอคร่าวๆเนี่ยแนวแรกเลยปักตรงนี้นะครับชนโบนฮะปึ๊บชนโบนแล้วนะครับเป็นตำแหน่งที่ซูปราโทรเคียกับซูปราออร์บิทัลออกมาสังเกตนะฮะว่าการฉีดเนี่ยครับของผมบางทีผมไม่ได้รอแต่เราคุณหมอต้องวันที่วิ่งยาปั๊บคุณหมอต้องเห็นว่ามันเริ่มปูดหรือบอลลูนนิ่งทุกครั้งไม่ว่าจะเป็นฟิลเลอร์นะครับหรือเป็นโบท็อกซ์แต่ตำแหน่งถ้าเป็นฟิลเลอร์แน่นอนในบางครั้งนิดนึงครับนะอันนี้เพื่อเซฟตี้รอครับใช่เส้นที่2นะครับคืออินฟราออร์บิทัลลากเส้นตรงลงมานะครับจากแนวของนอชผ่านที่จมูกนะครับปรับตรงครับเสยขึ้นนะครับแล้วก็เส้นฟราออร์บิทัลเนี่ยตรดอนิดหนึ่งผมเคยฉีดเข้าเส้นตรงๆแล้วเป็นอะดรีนาลีนฮะครึ่งหน้าเนี่ยซิดหมดเลยครับตามใหม่ไม่บลีดเลยค่ะอาจารย์ใช่ครับแล้วมันเป็นอะไรไหมคะอาจารย์แล้วไม่เป็นไรฮะผมรอวันนั้นเนี่ยจะฉีดฟิลเลอร์ต่อแล้วผมก็รอคนไข้เนี่ยเวโซคอนสตริคชั่นครึ่งหน้าเป็นรูปนี้เลยฮะแล้วรออยู่ประมาณ1ชั่วโมงหายไปเสร็จแล้ววันนั้นผมบอกคนไข้บอกว่าฟิลเลอร์อย่าเพิ่งฉีดเลยฉีดอาทิตย์หน้าดีกว่าวันนี้เนี่ยมีคนเตือนแล้วเข้าตรงๆเลยฮะเมนเลยฮะออกมาครึ่งหน้านะครับไอ้ V2 เนี่ยซิดแป๊ดเลยฮะถ้าเป็นฟิลเลอร์นี่เครียดเลยเส้นที่3นะครับคือซับเมนทัลครับเมนทัลนะครับวิ่งจากมุมปากลงมาที่แองเกิลนะครับการฉีด3เส้นเนี่ยอย่างน้อยคุณจะได้การชาของบล็อกหน้าฮะฉะนั้นอาเกนกลับมาที่รูปสี่เหลี่ยมตรงนี้แล้วก็มาตรงนี้นะครับครึ่งหน้าทางด้านหน้าเนี่ยถ้าคุณหมอฉีด3เส้นนี้จากตรงนี้ทั้งหมดเลยขึ้นมาชาหมดฮะคุณหมอค่อยเรามาเติมลาเทอรัลกันใช่มั้ยฮะนะครับแต่ด้านของลาเทอรัลเพิ่มขึ้นนะครับที่จะทำให้ชานะครับช่วยวัดตำแหน่งของเคสที่สมมติว่าในเฮฟวี่ชีกหน่อยว่าเราจะร้อยเพิ่มตรงไหนหรือว่าที่จะร้อยเก็บเนียงหรือว่าคางสองทับเบิลชินนะคะคางสองชั้นเราจะร้อยตรงไหนบ้างเส้นนี้เพิ่มฮะแล้วก็ลงต่ำ
ลงต่ำตรงนี้วิ่งจากตรงนี้นะครับลงมาอีกประมาณสัก4เส้นเลยฮะตีขวางนี่เลยครับจุดเปิดอยู่ที่ไหนอะคะจุดเปิดอยู่ด้านข้างตรงนี้ฮะตรงนี้นะครับซอยตรงขึ้นมาตรงนี้แล้วก็ตรงนี้ครับเพื่อจะได้ดึงแนวนี้ขึ้นมาจะฮะนะครับแล้วก็อาจจะมีแนวเส้นตั้งอีกเส้นนึงครับเพื่อจะดึงขึ้นมาแนวนี้ครับเพิ่มเติมทำให้จอลายชัดขึ้นในเคสที่จอลายไม่ชัดเจน heavy ใช่ไม่เห็นเลยจอลายกลมไม่มี นะครับขึ้นได้เลยนะฮะแล้วสามารถร้อยเก็บเหนียงได้ไหมคะอาจารย์ร้อยเก็บเหนียงนะครับก็เงินคอขึ้นนิดนึงครับนะครับร้อยเก็บเหนียงนะครับคุณหมออย่าลงต่ำก็คืออยู่ตรงแนวนี้ครับนะครับแล้วก็ดึงนี่คือแนวเก็บเหนียงจริงไหมฮะเราไม่มาใส่ตรงนี้นะฮะเพียงแต่ว่าคุณหมอต้องร้อยเส้นมาแล้วก็มาโผล่ทางด้านนี่แล้วก็ดึงออกมาก็ร้อยจากประมาณแมนดิบูล่าแองเกิลมาถึงตรงขนานจอลายไปขนานจอลายไปนะครับใช้ประมาณกี่เส้นนะคะอาจารย์ข้างหนึ่งสัก2เส้นฮะนะครับในแนวของ neck นะครับตะกี้ที่นั่นจะเพิ่มรายละเอียดเพิ่มก็คือ skin platysma นะครับตรงนี้ก็คือ platysma auricular ligament ซึ่งมันจะยึดแข็งตรงนี้อีกแนวหนึ่งคุณมาเห็นไหมว่าจะอ้วนยังไงตรงนี้ก็จะเป็นแนวที่ flat ติดกับ bone กับ muscle เลยครับก็คือร้อยแล้วมาฟิกอยู่ที่ ligament ก็จะทำให้ตัวผลเอฟเฟคของไหมเนี่ยอยู่ยาวนานมากขึ้นใช่ฮะติดได้แน่นขึ้นมีคำถามอะไรไหมคะหรือว่ามีจุดไหนที่ให้สงสัยอยากให้อาจารย์โชว์ให้ดูว่าตรงไหนที่ร้อยได้ไหมคะหรือว่าร้อยแล้วมีปัญหาตรงไหนสามารถปรึกษาอาจารย์ได้นะคะจากประสบการณ์ของคุณหมอทั้งหลายครับมีคำถามไหมเอ่ยอาจารย์มีอะไรเพิ่มเติมไหมคะณตอนนี้ก็คงจะหมดแล้วนะฮะที่จะอยากเล่ามีคำถามครับเชิญฮะอย่างนั้นดีกว่าครับครับเป็นคำถามวันนี้ที่สาธิตนี่เป็นเข็มคมใช่ไหมคะอาจารย์ปกติเข็มคมฮะอาจารย์ใช้มีประสบการณ์ใช้แบบแนะนำเข็มคมหรือเข็มทู่บลันแคนูล่าหรือยังไงแบบไหนดีบางบริษัทออกมาที่บอกตอนนี้เป็นแคนูล่านะครับทางบริษัทยังไม่เห็นมีแต่ถ้าแคนูล่าแล้วสบายกว่าเราจะเข้าเพลนง่ายคือถ้าเกิดว่าเข็มคมเนี่ยเราจะเจอว่าบางทีขึ้นตื้นปั๊บมันจะเกี่ยวโดนเนื้อนะฮะถ้าเกิดเราใช้เป็นคันดูล่าเนี่ยมันจะวิ่งถ้าเกิดว่าถึงแม้จะโดนเกี่ยวเนื้อเราดันไปมันก็จะเปลี่ยนมุมได้เหมือนเราใช้คันดูล่าสอยฉีดฟิลเลอร์ฮะแต่ถ้าเป็นเข็มปั๊บเนี่ยถอยไม่ค่อยได้พอมันเกี่ยวปั๊บเกี่ยวเลยนะครับแต่ทั้งนี้ทั้งนั้นนะครับถ้าคุณหมอดูอย่างเงี้ยที่เห็นเป็นรูปเกี่ยวๆหมอใส่แมสไปอีกประมาณสักอาทิตย์หนึ่ง10วันกลับมานะครับรอยพวกนี้กับรอยย่นหายหมดฮะหายหมดครับนะแล้วอีเวนบางทีผมจะเกี่ยวอยู่เยอะในบางคนข้างบนเพื่อให้มันยึดได้เพราะถ้าเกิดเราไม่เกี่ยวอะไรอยู่เลยเนี่ยแฟตแล้วมันลูสมากเนี่ยมันก็ไม่อยู่ฮะพอผ่านไปประมาณแค่เดือน2เดือนก็ตกมาเหมือนเดิมนะครับงั้นตัวนี้ก็ต้องเอาหลายๆอย่างประกอบกันแล้วถ้าเกิดสมมติตกอีกแก้ไงฮะคุณหมอก็นัดมาอีกสักเดือน2เดือนใส่เพิ่มฮะนะครับเพราะพวกนี้สเปซมันมีไหมอยู่เส้นมันไม่ใหญ่มากใช้คุณหมอสามารถที่จะใส่ต่อได้จุดที่คนไข้จะไม่ทำต่อคืออะไรฮะที่ผมประสบเยอะๆคืออันที่1บรีดและบลูสฮะนะครับฉะนั้นในหลายรายเนี่ยถ้าคุณหมอทำแล้วไม่มีฮิมาโตมาไม่บีบไม่บลูชเนี่ยคนไข้ไม่ค่อยว่าอะไรใช่ไหมฮะแต่ถ้ามีเขียวมีบวมเมื่อไหร่เนี่ยมันจะต้องอยู่ไปถึง 2-3 พิษแต่งหน้าก็ยากอะไรก็ยากเขาจะไม่ค่อยชอบไม่ได้ผลยังโอเคกว่าอย่างน้อยเขารู้สึกตึงๆขึ้นแต่ไม่ใช่ว่าต้องการผลแบบเต็มๆเลย
ใช่ไหมครับจะให้คนไข้พอจะปรับตัวแล้วก็เพื่อจะไงฮะคุณหมอจะได้ให้คนไข้นั้นกลับมาเรื่อยๆอย่าจัดหนักแต่ต้นเอาไว้อย่างนั้นจริงไหมฮะนะยกเว้นก็ยกเว้นอีกว่าถ้าคนไข้คนนี้ผ่านเจ็ดย่านน้ำมาแล้วอีกเรื่องนึงนะถ้าเป็นรุ่นไข้ที่มาใหม่ๆมาบ้างเนี่ยคุณหมอเริ่มจากน้อยๆก่อนให้เขาเก็ตแล้วก็ค่อยเข้ามาเพิ่มไปเรื่อยๆคนนั้นก็ค่อนข้างสบายครับค่ะมีคำถามไหมเอ่ยถ้าไม่มีคำถามแล้วก็วันนี้เราก็ขอจบบรรยายเรื่อง Advanced Lifting with Dr.Cog แต่เพียงเท่านี้ขอขอบคุณท่านอาจารย์นายแพทย์ไพศาลรมณีธรมากนะคะที่ให้เกียรติมาเป็นวิทยากรในวันนี้แล้วก็อาจจะเชิญถ่ายรูปร่วมกับอาจารย์ทางด้านหน้าห้องอีกทีนึงแล้วเรามีอาหารกลางวันเตรียมไว้ให้นะคะถ้าคนไหนหิวหรือยังไม่รีบกลับเนี่ยสามารถร่วมรับประทานอาหารกลางวันกับทางบอนซองได้นะคะขอบคุณมากนะคะ